안녕하세요. 저는 스타토익에서 LC를 담당하고 있는 LC 진리 켈리정이라고 합니다. 저 오늘 이렇게 소중한 시간을 내주셔서 특강에 다들 함께 참석을 해주셨는데요. 우리 오늘 이세 시간이 전혀 헛되지 않도록 소중한 시간 만들어 보도록 할 거고, 내일 시험에 꼭 나오는 그런 문제들로만 엄선해서 제가 이 강의를 준비를 했으니까 여러분 열심히 따라오시고 내일 한번 막판 뒤집기 한번 도전해 보시기 바라겠습니다. 자, 우리 오늘은 특별히 여러 가지 혜택들이 있어요. 여러분들 오늘 그 설문지 다들 받으셨죠? 그래서 요거 설문지 를 나가실 때 제출하고 나가시면 설문지를 주시면 저희가 요 따끈따끈한 최신 기출 단어로만 엄선한 파고다 토익 복화책을 여러분들께 모두 다 드립니다. 그래서 오늘 설문지 다 작성하셔서 요거까지 다 가져가는 거 잊지 말아주시도록 하고요. 끝까지 함께해 주시면 좋은 결과가 내일 여러분 빛을 발할 거라고 믿어요. 자, 그러면 바로 한번 시작을 해보도록 할 건데, 잠깐만 우리 간략하게 스타토익에 대해서 먼저 말씀을 드리고 좀 시작을 해보도록 하죠. 그래서 우리 스타토익은 여러분 알고 계시다시피 800점, 900점, 고득점 반이에요. 하지만 토익에 대해서 전혀 모르는 학생들이 들어와서는 한달 만에 400점 업이 가능하고 정말 LC 만점 그리고 RC 만점이 가능해지는 반이 우리 스타토익이니까 여러분 요거 한번 잘 한번 살펴보시고요. 어떻게 해서 그런 성적들이 이루어졌나, 왜 그렇게 스타토익이 좋은가 한번 여러분들이 직접 확인해 보시기 바라겠습니다. 자, 그럼 준비가 됐으면 바로 한번 문제풀이에 들어가 보도록 할 건데요. 자, 지금 여러분들 LC 문제집 그리고 RC 문제집 받으셨는데요. 요 LC라고 써 있는 거, LC 진리 켈리정이라고 써 있는 요거 를 확인하시면 되고요. 지금 생중계로도 보고 계시는 분들이 많이 계신데요. 생중계로 보고 계신 분들은 자, 여기 파고다 TV로 들어가셔서 문제지와 음원을 다운로드 받으셔서 저희와 함께 해주시면 되겠습니다. 자, 그럼 준비가 됐으면 바로 한번 시작을 해보도록 할까요? 자, 우리 1번부터 오늘 제가 30문제 준비했어요. 요 30문제 한번 잘 풀어보시고 내일 시험에 완벽 대비 한번 해보도록 하겠습니다. 여러분, 요즘 알고 계시다시피 RC에 대한 부담감을 많이 안고 시험장에 들어갔는데, 막상 망했다 싶은 느낌이 드는 건 LC일 경우들이 상당히 많아요. 왜냐하면 이거는 문제지를 보고 있다고 해서 내가 문제를 풀수 있는 게 아니라 이 음원이 한번 지나가고 나면 끝이기 때문에 여러분들이 그 45분간 0.1초라도 딴 생각을 해버리면 끝나버립니다. 그러니까 우리 LC 초집중하셔서 정말 한달 만에 끝낼 수 있는 거, 그 45분 집중 못해서 한달더 하면 너무나 억울하잖아요. 우리 45분간 내일 집중해서 내일 좋은 결과 한번 이끌어 보시도록 하고요. 자, 그럼 준비가 되셨으면 우리 오늘은 가뿐하게 100 문제 중에 30문제 한번 풀어보도록 할 거고요. 내일 아마 비슷한 문제들을 많이 보실 수도 있을 거예요. 정말 높은 적중률을 자랑하는 그런 강의니까 같이 한번 따라와 보십니다. 자, 그럼 마음의 준비가 되셨을까요? 바로 한번 시작해 보도록 할게요. 오늘 좀 어려울 수 있어요. 멘붕 온다고 포기해 버리지 말고 끝까지 하십니다. 바로 들어갈게요. Listening test. Part 1. Number 1. Look at the picture marked number 1 in your textbook. A. One of the men is folding up an umbrella. B. One of the men is fastening an apron. C. One of the men is handing something to his friend. D. The people are chatting on a bench. Number 2. Look at the picture marked number 2 in your test book. A. Some gardening equipment has been left outside. B. The wheel has been removed from a wheelbarrow. C. There's a rake leaning against a wall. D. Some trees are being planted in a garden. Number 3. Look at the picture marked number 3 in your test book. A. A man has climbed to the top of a ladder. B. A row of fishing boats is docked at a pier. C. Some people are using a ramp to board a ship. D. A crowd has formed beside a ship. Part 2. Number 4. I'm not sure how to raise my computer monitor. A. Okay, with a larger screen. B. Ask the manager if he can lower the price. C. Here, let me give you a hand. Number 5. Who decided on the color scheme for the new advertisement? A. Benko from the design team. B. Either red or blue. C. It was well advertised. Number 6.
Can you please provide a list of the audio equipment that needs to be replaced? A. About $100 each. B. Sure, I'll leave it on your desk. C. Where is the electrical outlet? Number 7. Has the budget estimate changed since we last discussed it? A. It was an interesting discussion. B. To the financial department. C. Not that I know of. Number 8. Do you want to use the photographs we already have or schedule a new photo shoot? A. What do you recommend? B. Yes, we should buy some picture frames. C. He's a renowned photographer. Number 9. How will the contest winners receive their gift certificates? A. Through the mail. B. Yes, he's just a beginner. C. By May 1st. Part 3. Directions. You will hear some conversations between two people. You will be asked to answer three questions about what the speakers say in each conversation. Select the best response to each question and mark the letter A, B, C, or D on your answer sheet. The conversations will be spoken only one time and will not be printed in your test book. Questions 10 through 12 refer to the following conversation. Congratulations, Kelly. The special television report you did about the renovation of Riverfront Park is getting a very favorable response. The station manager called me to say how impressed he was with your work. I'm happy to hear that. I had a hard time contacting the mayor and the park's director. They were so busy. I'm glad the interview finally worked out. Since you were able to get this interview, I think you should try to invite them back to talk about other projects the city is working on. I'm sure residents will want to know how their money is being spent. Number 10. What does the man congratulate the woman for? Number 11. According to the woman, what was difficult? Number 12. What does the man propose? Questions 13 through 15 refer to the following conversation. Hi, Carl. It's Kelly. Do you have time to show one of our clients an apartment today? I have an appointment with her at 2 o'clock this afternoon, but something's come up and I'm not going to be able to make it. The apartment is in Star Complex. Sure, I can meet with her. But I hope she wasn't interested in buying apartment 305. That one was sold yesterday. Oh no, that was the one. Do you know if there are any other apartments that are for sale in that complex? She's looking for a 2-bedroom unit. Actually, a new apartment came just on the market this morning. It needs a renovation, but the price is lower. Why don't you give me the client's name and phone number, and I'll get in touch with her. Number 13. What does the woman ask the man to do? Number 14. What problem does the man mention? Number 15. What does the man say he will do? Questions 16 through 18 refer to the following conversation. Hello, would you like to try a complimentary sample of Star's moisturizing sunscreen? Our recent market research shows that more than 95% of people who tried Star's found it superior to other sunscreens. Sure, I'll take a sample. What makes this brand of sunscreen better than every other one on the market? Well, unlike other sunscreens that can dry your skin, Star's contains rich coconut oils, so it moisturizes your skin while protecting it from the sun. If you'd like more information, please visit our website at www.stars.com. Number 16. What does the woman offer the man?
Number 17. What does the woman say is unique about the sunscreen? Number 18. Why does the woman suggest visiting a website? Part 4. Questions 19 through 21 refer to the following telephone message. Hello, this is Jim from Jim's Garage with a message for Kelly Jung. The reason the seatbelt in your car won't tighten properly is because the mechanism that retracts it is broken. That part can't be fixed, so I have to replace it. It's going to cost $200 for the replacement part and $100 for labor. I'll need you to approve this charge before I start fixing the car, so please call me back as soon as you can. Thank you. Number 19. Who most likely is the speaker? Number 20. What does the speaker say he will have to do? Number 21. Why should the listener call back? Questions 22 through 24 refer to the following announcement. Before we open for business this morning, I have a quick reminder about the recent change in the store's recycling policy. When you unpack merchandise from the boxes, you need to bring all the packaging materials to the recycling area as usual. But now, you also have to separate the plastic wrap from the cardboard boxes and place these materials into different containers. The city's recycling company asks all businesses to follow this procedure, and we must comply with the city's new rule. Thursday will still be the pickup day, so make sure that all items have been sorted by then. Number 22. What is the main topic of the announcement? Number 23. Why is the company making a change? Number 24. According to the speaker, what will happen on Thursday? Questions 25 through 27 refer to the following excerpt from a meeting. There is one more very important matter we need to cover today before we conclude our new employee orientation. It involves security issues and procedures. Here at Star Cosmetics, we keep our product development very confidential so that our competitors do not know what we are researching. Some of the documents that you may need for your work are kept electronically in the company's restricted files, and they require a special password to open. The passwords are changed periodically. When they change, you will be sent an email with a new password. Number 25. What is the main topic of the talk? Number 26. What does the speaker say some company files? Number 27. What will happen periodically? Questions 28 through 30 refer to the following telephone message. Hi, Kelly. This is Mark. Thanks for helping me prepare for the client meeting. I know I asked you to schedule the product demonstration for the clients on Tuesday morning, but I think doing it in the afternoon would be better. That will give us time to set up the meeting room with our product prototype models while the clients have lunch with the CEO. Speaking of lunch, I heard that one of the clients would prefer juice. Can you please confirm with the caterers that they'll also serve fruit juice in addition to coffee and soft drinks? I'll be in touch if anything else changes. Number 28. What is the caller preparing for? Number 29. Listen. 자, 문제풀이가 끝이 났습니다. 지금
계속 인원들이 들어와가지고요. 우리 가방을 좀 아래에다가 내려다 주시면 감사하겠습니다. 우리 옆자리를 좀 치워주시도록 할게요. 자, 감사합니다. 오케이. 자, 어땠어요? 굉장히 어렵게 느껴졌죠? 요즘에는 그 여러분들이 많이 익숙한 그런 미국식 발음뿐만이 아니라 호주식, 영국식 발음들도 상당히 많이 나오고 있기 때문에 그런 발음들을 여러분들이 익숙해질 수 있도록 평상시에 훈련을 꼭 해 놓으셔야 됩니다. 자, 우리 한번 1번부터 바로 한번 채점 들어가 보도록 할까요? 자, 1번부터 정답 부릅니다. 정답은 DAC. 1번의 DAC였죠? 자, 우리 여기서 part 1, 잠깐만 짚고 그리고 part 2로 넘어가도록 할 건데 일단 우리 제가 매번 강조하죠? 정말 제가 입이 아프도록 항상 매 시간마다 말씀을 해드리고 있습니다. 자, part 1 같은 경우에는 정답을 찾는 파트가 아니라 오답을 버리는 파트라는 거 우리 빨간 펜으로 속어법이라고 딱 한번 적어보시도록 할까요? 자, part 1은 정답 찾는 파트가 아니라 오답을 버리는 파트다. 이걸 여러분들이 머릿속에 기억을 하신다면 상당히 많은 양의 문제들을 자, 만약에 모르는 단어가 나오더라도 애매한 거는 삼각형하고 넘어가면 나머지를 제끼다 보면 결국에는 남는 게 정답인 경우들이 상당히 많기 때문에 여러분들이 정답을 찾겠다라는 마인드가 아니라 오답을 버리겠다라는 마인드로 임해주셔야 됩니다. 자, 우리 그러면 1번부터 A번 한번 들어보도록 할까요? 자, A번입니다. One of the men is folding up an umbrella. 자, 여러분 들으셨어요? 자, 남자 중에 한 명이 손에 umbrella를 들고 있는 건 맞지만 지금 동사가 뭐가 나왔죠? One of the men is folding up an umbrella. 자, 동사 뭐 들으셨어요? folding이란 동사 들으셨죠? 자, 근데 여기서는 folding이 아니라 뭐가 나왔어야 정답이야? holding이 나왔어야 정답이죠? 근데 이게 발음이 비스무리하기 때문에 오답 함정으로 많이 나와요. 그래서 이게 folding이었는지 holding이었는지 잘 구별을 해주셔야 되겠습니다. 자, B번 들어보도록 할까요? One of the men is fastening an apron. 여러분, 여기서 우리 동사 한번 들어보도록 할까요? 지금 뭐라 들으셨죠? One of the men is fastening an apron. 자, 동사 뭐 들었어? One of the men is fastening. 동사를 들어야 이게 정답인지 오답인지 빨리 판단을 하시죠. 이거 들으셨습니까? One of the men is fastening. Fastening. One of the men is fastening. Fastening. 이라고 요 fasten이라는 동사 들으셨어요? 이거 우리 미국식으로 발음하면 아마 다들 알 거야. Fasten. 왜 우리 비행기 같은 것 하면 자 안전벨트를 조이시오라고 할 때 Please fasten your seatbelt. 이런 말 하잖아요. 그렇죠? 그 fasten, 조이다. 조이다란 그런 뜻입니다. 자, 그런데 지금 이 남자가 apron을 착용한 상태인 거는 맞지만 그걸 조이고 있는 동작은 전혀 보이고 있지 않았기 때문에 바로 오답으로 제껴셔야죠. 그렇죠? 자, 우리 요거 한번 입으로 내뱉어보도록 할까요? 오늘 열심히 내뱉는 만큼 내일 점수가 달라지실 겁니다. 똑같이 내뱉으세요. One of the men is fastening an apron. 시작. One of the men is fastening an apron. 한 번 더 자신 있게. One of the men is fastening an apron. One of the men is fastening an apron. 그렇죠? 자, apron을 조이고 있다라는 그런 동작 아니었기 때문에 바로 오답으로 제껴야죠. C번 들어보십니다. One of the men is handing something to his friend. 그렇죠. Handing. 뭔가를 나누어주고 있는 그런 모습은 없었습니다. 사실 여기선 동사만 들어도 제낄 수 있었네. 그러면 안 들어봐도 정답은 D번이죠. The people are chatting. On a bench. 그렇죠. 우리 한번 똑같이 한번 따라해보도록 할까? 바로 갑니다. The people are chatting on a bench. 시작. The people are chatting on a bench. 한 번 더. The people are chatting on a bench. 시작. The people are chatting on a bench. 충분히 연결할 수 있었다. 자, 나머지가 너무나 아니었다라는 거 기억을 하시면서 2번으로 넘어갑니다. 여러분 일단 2번 그림을 딱 보니까 여러분 요즘 part 1 10문제 중에 두세 문제씩은 꼭 이와 같이 사람이 없는 사진이 나오죠? 자, 그러면 우리 여기서 빨리 오늘 좀 정리 좀 하도록 할게요. 자, 빨간 펜으로 필기해 주십니다. 자, 이와 같이 사람이 없는 사진이 나오면 여러분들이 재빨리 오답으로 제끼는 게 두 가지가 있죠. 당연히 사람이 없기 때문에 the man, the woman, some people, workers처럼 뭔가 사람을 나타내는 이러한 사람 주어가 나오면 즉각 오답으로 소거한다라는 거 알고 계시고요. 자, 그리고 두 번째로 여러분 이거 알고 있죠? 사람의 동작을 나타내는 비빙 피피 자, 비빙 피피 같은 경우에는 이 피피를 ing 하고 있는 사람의 동작이 보여야 정답이거든요. 그래서 지금처럼 사람이 없는 사진에서는 비빙 피피를 바로 오답으로 제낀다라는 걸 좀 알아주시기 바랍니다. 자, 그림 속에 사람이 없으면 사람 주어 비빙 피피 버린다라는 걸 머릿속에 기억을 하면서 자, 2번에 A번 한번 들어보도록 할까요? 집중하세요. Some gardening equipment has been left outside. 자, 여러분 뭐라 들으셨습니까? 자, 요거 한번 통째로 한번 따라해보도록 할까? 바로 들어갑니다. Some gardening equipment has been left outside. 시작. Some gardening equipment has been left outside. 이게 막히지 않고 나와야 LC 만점이 가능하단 말이야. 자, 지금 뭐라 들었냐면요. Some gardening equipment, 그쵸? 자, gardening equipment, 장비들이 has been left outside, 밖에 놓여져 있다라는 그런 느낌이죠? 근데 여러분, 우리는 이거를 막
고민할 시간이 별로 없어. 왜냐면 바로 be 하고 튀어나오니까. 그래서 한번 딱 들어서 판단이 안 된다? 그럼 바로 삼각형 하셔야 돼요. 자, 비번 한번 들어보도록 할까요? The wheel has been removed from a wheelbarrow. 자, 여러분 일단 이 그림을 딱 보는 순간 저는 요거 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 자, 여기다가 동그라미 하시고 저 단어로 적어주시기 바랍니다. 자, 저러한 손수레를 딱 보는 순간 여러분들은 어떤 단어를 떠올릴 거야? wheelbarrow라는 단어를 떠올리시고요. 제발 부탁이에요. LC는요, 단어를 많이 암기한다고 다 들리는 게 아니라 발음을 알아야 들리거든요. 제발 어디 가서 촌스럽게 휠베로 하지 마세요. 자, 따라하십니다. wheelbarrow. 시작. wheelbarrow. 그래, 이런 느낌이야, 그렇죠? 자, 그런데 지금 B번에 뭐라고 그랬냐면 The wheel has been removed from a wheelbarrow. 그렇죠. 그래서 우리가 잘 찾아보니까 wheel has been removed from a wheelbarrow. wheelbarrow의 wheel, 바퀴가 지금 빠져있는 모습이 보이고 있지 않습니다. 왜? 봐봐, 봐봐. 여기 바퀴 하나 딱 보이고 있잖아요, 그렇죠? 바퀴가 빠져있지 않기 때문에 B번. 바로 오답으로 제껴주시도록 하고요. C번 들어보십니다. There's a rake leaning. 자, 뭐라고요? There's a rake leaning against a wall. 여러분, 제가 여기서 정리해드리고 싶은 단어들이 뭐냐면요. 바로 토익이 상당히 사랑하는 장비들. 자, 이 장비들을 좀 정리를 해보도록 할게요. 자, 장비 삼총사로 들어갑니다. 자, 토익이 굉장히 사랑하는 장비 삼총사가 누구냐면요. 아, 바로 갈퀴라고 해서 rake, 대걸레라고 해서 mop, 아, 그리고 삽. 여러분, 삽 우리 S로 시작한 단어 뭐 있게? Shovel, 그렇죠? Shovel, 이런 단어 알아주셔야죠, 그렇죠? 여러분, 제가 말하는 순서대로 한번 따라해보도록 할까요? 자, 토익이 좋아하는 장비 삼총사입니다. 따라하세요. Mop, shovel, rake, 시작. Mop, shovel, rake. 한번 더. Mop, shovel, rake, 시작. Mop, shovel, rake. 이런 단어들을 좀 암기하란 말이야. 그래서 지금 C번호 딱 들어보니까 There's a rake leaning. There's a rake, rake, rake. 어, 잠깐만. 이러면 rake 보이세요? 아, 여기. 그렇죠. 자, 여기 rake가 하나 보이는데 There's a rake leaning against a wall. 그렇죠? But leaning against the wall, 벽에 기대 있는 모습은 아니잖아요. 우리 이거 벽이라고 할 거야? 벽 아니잖아, 그렇죠? 벽에 기대 있지는 않았습니다. 바로 오답으로 한번 제껴보도록 할까요? 자, D번 듣고 판단해보도록 할게요. 바로 갑니다. Some trees are being planted. 여러분, 내가 아까 뭐라 그랬어? 앞에 보십니다. 제가 이처럼 그림 속에 사람이 없을 때는 두 가지를 제끼라 그랬죠? 그 두 가지 제끼는 아이, 첫 번째 누구더라? 사람, 주어. 그리고 사람의 동작을 나타내는 누가 있다? Be being, PP. 자, 그런데 지금 D번에 어떤 문장 구조가 들리셨냐면 Some trees are being planted in a... 들으셨습니까? Some trees are being planted 라고 해서 being을 듣자마자 바로 제꼈어야지. 이런 걸 좀 기억을 해주면 여러분들이 A번을 제대로 알아듣지 못했더라도 B, C, D가 너무나 아니기 때문에 정답은 A번일 수밖에 없는 거야. 그래서 모르는 단어 나온다고 해서 제발 멘붕 오지 말고 모르는 문장 있으면 삼각형 나머지를 제끼다 보면 남는 게 정답이라는 걸 다시 한번 기억하 하십니다. 자, 우리 요 문장 D번 통째로 한번 따라해보도록 할까요? 바로 갑니다. Some trees are being planted in a garden. 시작. Some trees are being planted in a garden. 한 번 더. Some trees are being planted in a garden. 시작. Some trees are being planted in a garden. 이런 느낌으로 연결하고 들어갑니다. 괜찮죠? 자, 그 다음 우리 3번 가도록 할까요? 자, 3번 그림을 딱 보니까 사람들이 지금 어떤 배에 탑승하고 있는 그런 모습이 보이는데 앞에 보세요. 여러분, 이와 같이 이러한 경사로가 보이잖아요. 자, 저런 경사로가 보이면 여러분 R로 시작하는 단어를 바로 떠올리십니다. 뭐게? 램프. 여러분 경사로는 램프죠? 파트 1은 뭐니뭐니 해도 기출 단어 싸움이에요. 기출 단어를 많이 많이 암기하잖아? 그러면 나오는 단어가 또 나오고 또 나오고 또 나오고 반복적인 걸 경험하실 수 있습니다. 자, 그럼 사람들이 지금 램프를 이용해서 보트를 탑승하고 있는 그런 모습이 보이는데 자, 우리 한번 A번 들어보도록 할까요? 바로 갑니다. A man has climbed to the top of a ladder. 자, 여러분 왠지 요거 낚일 것 같았는데 근데 있잖아 어디를 남자가 올라가 있다? A man has climbed to the top of a ladder. To the top of a ladder. 그렇죠? 여러분 이런 건 사다리가 아니지. 사다리라고 하기에는 뭔가 애매하지 않아? 앞에 보세요. 이건 사다리가 아니라 저런 경사로는 뭐라고 한다? Ramp. 라고 한다니까. 자, B번 한번 들어보도록 할까요? 바로 갑니다. A row of fishing boats is docked. 여러분, 일단 보트가 보이는 건 맞는데 뭐가 안 보이는지 알아요? A row of fishing boats is... 뭐가 안 보여요? A row of fishing boats is... A row of boats가 안 보이죠. 자, 보트가 한 대 보이는 건 맞지만 한 줄의, 일렬로 늘어서 있는 여러 개의 보트들이 보이진 않잖아요, 그렇죠? A row of fishing boats is docked at a... A row of fishing boats가 아니었다 이겁니다. 괜찮아요? 자, 일단...
파트 1에서는 과연 단수복수 수일치가 제대로 이루어졌나 그 수를 여러분들이 정확히 확인을 하셔야 된다는 걸 기억을 하면서 C번 한번 들어볼까? Some people are using a ramp to board a ship. 바로 이런 거죠, 그렇죠? 사람들이 뭘 이용하고 있다? 통째로 한번 따라해 보도록 할까? 바로 갑니다. Some people are using a ramp to board a ship. 시작! Some people are using a ramp to board a ship. 자, 동사 뭐 들었어? To board, 그렇죠? 탑승하기 위해서 무엇을? A ship. 을 탑승하기 위해서 Some people are using a ramp to board a ship. 우리 다시 한번 연결해 보도록 할까요? 똑같이 갑니다. 바로 갈게요. Some people are using a ramp to board a ship. 시작! Some people are using a ramp to board a ship. 이런 느낌으로 바로 연결이 가능하셔야죠. 그렇죠? 자, 그러면 살려주시고 D번 한번 들어보도록 할까요? 이게 왜 오답인지 빠르게 판단하세요. A crowd has formed beside a ship. 그렇죠. A crowd has formed beside a ship. 그렇죠? Ship 옆에 a crowd. 뭔가 여러분 crowd라고 하면 뭐지? 군중들, 막 군중들이 북적북적 모여있어? ship 옆에? 막 그냥 모여있는 게 아니라 이 사람들은 배를 탑승하려고 올라가고 있었던 거지 막 그냥 모여있는 건 아니었잖아요. 그러니까 여러분들이 D번을 제끼고 나면 정답은 C번이 가장 어울리더라. 여러분 오늘 파트 1에서 중요한 단어를 많이 배웠습니다. 하나하나 완벽하게 오늘 암기하듯이 따라오시도록 할게요. 자, 그럼 준비가 됐으면 이제 파트 2로 넘어가 보도록 할까요? 여러분 파트 2도 마찬가지야. 정답을 찾으려고 하지 말고 오답을 버리려고 하세요. 자, 우리 4번부터 하나씩 질문부터 들어보도록 할까? 빠르게 들어갑니다. I'm not sure how to raise my computer monitor. 여러분 들었어요? 이 여자가 모르는 게 뭐야? I'm not sure. I'm not sure. 모르겠다 그러죠? 무엇을? I'm not sure how to raise my computer monitor. 자, 여러분 들으셨습니까? I'm not sure how to raise. 나 어떻게 올리는지 모르겠어. 그런데 무엇을? I'm not sure how to raise my computer monitor. 무엇을? My computer monitor. 여러분 우리 의미를 생각하면 따라하는 게 굉장히 쉬워지거든요. 나는 잘 모르겠다 라고 해서 뭐 들었어? I'm not sure. 어떻게 올리는지 라고 해서 뭐 들었어? How to raise. 무엇을? My computer monitor. 우리 한번 요거 생각하면서 그대로 한번 문장을 연결해 보도록 할까? 여러분 요즘에는 기본적으로 part 2 문장 자체가 엄청 길어졌어. 이걸 똑같이 따라할 수 있어야지 만점이 나옵니다. 따라하세요. I'm not sure how to raise my computer monitor. 시작! I'm not sure how to raise my computer monitor. 소리만 단순히 따라하는 게 아니라 의미를 따라하시면 수월하게 됩니다. 한 번 더 갈게요. I'm not sure how to raise my computer monitor. 시작! I'm not sure how to raise my computer monitor. 이런 느낌으로 연결 가능하셨죠, 그렇죠? 나 이거 어떻게 올리는지 모르겠어 라고 말하죠? A. Okay, with a larger screen. 알았어. With a larger screen. 여러분 지금 여기서 뜬금없는 큰 스크린이 왜 나왔을까? 우리 컴퓨터 모니터를 보면 뭐가 있어? 스크린이 있죠? 그럼 이건 우리가 무슨 어휘로 버려낼 수가 있냐면 떠올라 연상 어휘 오답으로 빠르게 제껴내실 수 있습니다. 야, 나 이거 내 컴퓨터 어떻게 raise monitor 하는지 모르겠어. B. Ask the manager if he can... 여러분, 제가 수업 시간에 항상 강조하는 게 Part 2에서는 나왔다 하면 정답인 게 네 가지 있습니다 라고 제가 강조하거든요. 이것 좀 한번 써보도록 할게요. 자, ask, check, it depends on, it's up to 이런 아이들. Ask, check, it depends on, it's up to. 자, 이런 게 이제 Part 2에서 나왔다면 정답이야. 자, 우리 한번 입으로 내뱉어 보도록 할까요? 자, 따라하십니다. Ask, check, it depends on, it's up to. 시작. Ask, check, it depends on, it's up to. 그런데 ETS가 말이에요. 우리가 이걸 정답으로 암기했다라는 사실을 알고 있어. 그래서 요즘에는요. 예전 같으면 이런 아이들 나왔다 하면 무조건 정답이었거든요. 근데 요즘엔 어떠냐면 It depends on 같은 거는 여전히 나왔다 하면 거의 100% 정답이야. 근데 요즘에는 얘네들이 페이크를 써서 ask나 check을 오답 함정으로 자주 내요. 그래서 요즘에는 ask랑 check이 나오더라도 솔깃하긴 하지만 이게 의미가 잘 맞는지 여러분들이 좀 생각을 해보셔야 돼요. 그래서 ask, check은 요즘 오답 함정으로 많이 나온다라는 걸 조금 알아주면서 자 다시 한번 우리가 질문을 떠올려 보도록 할까? I'm not sure how to raise my computer monitor. 자, 나 내 컴퓨터 모니터 어떻게 올리는지 모르겠어라고 했을 때 Ask the manager if he can lower the price. 야, 그 사람이 가격 낮춰줄 수 있는지 한번 물어봐. Ask the manager if he can lower the price. 여러분, 그 사람이 가격을 낮춰줄 수 있는지 물어봐. 이거는 컴퓨터 모니터를 올리는 거랑은 아무 상관이 없는 대화였죠. 자, 그러면 지금 뜬금없는 이 lower라는 단어가 왜 나왔을까? 그렇지. 뭐 아까 뭐 컴퓨터 모니터를 raise, 올린다 그랬죠? 여러분, 올리는 게 있으면 당연히 뭐 하는 것도 있어? 내리는 것도 있지? 그럼 이런 게 바로 무슨 어휘다? 연상 어휘다라는 거야.
그러면 여러분 토익의 고수라면 안 들어봐도 이미 C번이 정답인데 여러분 누군가가 뭘 잘 모르겠다 그러잖아? 그럼 도움을 그냥 제공해줘. 이렇게 나오죠? Here, let me give you a hand. 제가 도와드릴게요. Here, let me give you a hand. Here, 제가 도와드릴게요. Let me give you a hand. 제가 도와드리겠습니다. 이런 느낌이죠. 정답은 C번이었습니다. 지금 하나씩 채점하고 따라오시는 거예요. 제가 도와드리겠습니다. 따라하세요. Here, let me give you a hand. 시작. Here, let me give you a hand. 한 번 더. Here, let me give you a hand. Here, let me give you a hand. 이런 느낌으로 연결. 정답은 C번이었습니다. 자, 우리 5번으로 가도록 할까요? 핵심을 빠르게 잡으십니다. 빨리 써보세요. Who decided on the color scheme for the new advertisement? 여러분 들으셨어요? 우리가 알고 싶었던 첫 단어 핵심 누구였다? Who? Who decided on? 누가 결정했냐? Who decided on the color scheme? 야, 칼라 누가 결정했냐? Who decided on the color scheme for the new advertisement? New advertisement, 그쵸? 여러분 우리 이 광고라는 말이 토익에 매달 나오는데 여러분들이 아는 발음으로 자 따라하세요. Advertisement. 잘 안 나와. 지금 광고란 발음 어떻게 들으셨어요? Who decided on the color scheme for the new advertisement? Advertisement 이렇게 나오죠, 그렇죠? 자, 우리 발음을 한번 익혀보도록 할까? 따라하십니다. Advertisement. Advertisement. 이런 식의 발음이 많이 나와. 자, 그럼 우리가 알고 싶은 거는 뭐냐면 야, 우리 광고의 색깔 누가 결정했어? 라고 우리가 알고 싶은 건 결국에 누구였죠, 그렇죠? 자, 우리 한번 칠판 보고 요 네 단어를 가지고 문장 완성해서 한번 따라해보도록 할까요? 많이 따라하는 만큼, 써보는 만큼 여러분들의 근본적인 실력이 향상됩니다. 따라하세요. Who decided on the color scheme for the new advertisement? 시작! Who decided on the color scheme for the new advertisement? 여러분 완벽하게 따라하지는 못했더라도 핵심은 잡았지? 누가 결정했냐? 색깔을 광고. 맞아? 우리 요 정도로만 머릿속에 기억하고 문제 풀어보도록 할게요. 자, A번 갑니다. 잘 들어보세요. 집중. Banco from the design team. 뭐라고요? Banco. 여러분 첫 단어 뭘로 들었어? Banco. 첫 단어가 뭐야? Banco from the... 빨리! 첫 단어 뭐야? 여러분 첫 단어가 뭐였냐면 백호 씨, 그쵸? Banco from the design team. 디자인 팀의 백호 씨. 이런 식이야. 여러분, 요즘에는요, 이름이 나오더라도 여러분들이 생전 처음 들어보는 그런, 우리한테 익숙하지 않은 그런 이름들이 많이 나오거든요. 디자인팀의 백호 씨. 괜찮잖아. 그쵸? 이런 느낌. Banco from the design team. Banco from the design team. 우리도 한번 똑같이 한번 영어 잘하는 것처럼 따라해보도록 할까? 자, 바로 갑니다. Banco from the design team. 시작. Banco from the design team. 이거잖아. Banco. 괜찮잖아. B번 들어보도록 할까요? Either red or blue. Red or blue. 여러분 지금 여기 뜬금없는 red or blue 같은 건 왜 나왔어? 뭐랑 연결돼? Color. 그럼 이거 내가 뭐로 지우라 그랬어? 연상어휘. 연상어휘 오답이라 이거야. 자, C번 들어보도록 할까? 누가 결정했냐? It was well advertised. It was well advertised. 아니, 누가 결정했냐니까. 자, 지금 여기 C번에 뜬금없는 advertised라는 단어가 왜 나왔을까? 질문 속에 누구 때문에? Advertisement. 때문에 나온 무슨 어휘야? 무슨 단어야? 유사 발음. 여러분 우리 여기서 한번 정리하도록 할까요? 5번의 정답 A번이었고요. 정리하시기 바랍니다. 내일 시험장 들어가서 이거 세 가지만 기억하고 문제 풀어주세요. 자, 세 가지의 골든 룰 이거 기억하십니다. 첫 번째, 과연 파트 2에서 질문과 대답에 시제가 일치되었는지 혹은 주어가 일치되었는지 만약에 그런 것들이 불일치되었다면 재빨리 오답으로 제껴주셔야죠. 질문에 나왔던 단어가 비스무리하게 ABC 보기에 또 나오면 유사 발음 오답으로 제끼십니다. 여러분 유사 발음, 발음이 똑같다라는 게 아니라 비스무리하다라는 거야. 이 유사 발음은요 예외가 없어요. 나왔다 하면 100% 오답이기 때문에 바로 버리십니다. 자, 그 다음에 제가 계속 얘기하는 거 있죠? 컬러 하니까 red or blue 이런 거 무슨 어휘라고? 연상어휘 떠오르죠? 색깔 하니까 red or blue 떠오르는 이런 연상 어휘들은 마찬가지로 오답이고요. 이거 같은 경우는 100% 오답은 아니고 대략적으로 한 70% 정도가 오답이에요. 그래서 한 번쯤은 생각을 하고 버리는 게 훨씬 더 안전하겠다라는 것까지 알고 들어가십니다. 자, 마지막 3 골든 룰의 마지막 룰은 뭐냐면요. 이런 아이들은 여러분들이 바로 오답으로 제꼈다면 나왔다 하면 정답인 아이도 있어요. 요 아이는 여러분들이 앞으로 정답으로 반겨주시고 사랑해 주실 거예요. 자, 남몰라는 앞으로 정답이라는 걸 기억을 하면서 우리 한번 입으로 내뱉어 보도록 할까요? 따라 하십니다. I don't know. I have no idea. I'm not sure. It hasn't been decided yet. I haven't been told yet.
It's too soon to tell. It's too early to tell. 그리고 내가 아까 말한 거 있었죠? 나왔다 하면 정답이 네 가지 누구더라? 시작! Ask, check, it depends on, it's up to. 중에서 요즘엔 ask, check을 조금 조심해 주셔야 된다는 거 그 디테일까지 여러분들이 알고 들어가시면 참 좋겠습니다. 우리 요거 세 가지 좀 기억하도록 할게요. 괜찮죠? 자, 그 다음 우리 6번으로 갑니다. 우리 빨리 키워드 잡아볼까? 갈게요. Can you please provide a list of the audio equipment that needs to be replaced? 여러분 어때요? 갑자기 포기하고 싶어지지 않아요? 그렇죠? 정말 답이 없습니다. 아, 근데 여러분 내가 꼼수 하나 알려줄까? 자, 지금 우리 첫 이거 내가 따라하라 그럴 테니까 한번 똑같이 한번 따라해봐. 똑같이 따라하세요. 바로 갑니다. Can you please provide a list of the audio equipment that needs to be replaced? 시작! Can you please... 그렇죠? 자, 지금 여러분들의 기억 속에 남는 거 뭐밖에 없어? Can you밖에 없죠? 우리 여기서 공식 하나 암기하도록 할까요? 자, 우리 6번에다가 빨간 펜으로 써주시도록 합니다. 자, 지금처럼 can 혹은 요거랑 비슷한 could, will, would. Can, could, will, would와 같은 건 상대방에게 무언가를 부탁할 때 쓰는 청유 의문문이야. 여러분 누군가가 나에게 공손하게 Can you please, could you please, will you, would you? 라고 뭔가 부탁을 하잖아요. 그러면 이러한 부탁을 물론 거절할 수 있어. 안 돼, 나 바빠. 라고 거절할 수도 있지만 상대방의 부탁을 수락하는 패턴들이 정답으로 훨씬 더 많이 나오거든요. 자, 우리 부탁은 수락하는 거 좀 착한 애들이 정답으로 많이 나와요. 자, 우리 부탁은 수락한다라고 기억할게요. 그럼 제가 다시 질문과 ABC를 쭉 들려드리도록 할 건데 이 중에 ABC 보기 중에 뭔가 상대방의 부탁을 들어주고 있는 아이가 있나 없나 그거 좀 한번 확인해 보도록 할까요? 다시 들어보십니다. Can you please provide a list of the audio equipment that needs to be replaced? A. About $100 each. B. Sure, I'll leave it on your desk. C. Where is the electrical outlet? 자, 여러분 들으셨어요? 지금 상대방의 부탁을 들어주는 친절한 대답 뭐가 기억나세요? Sure. 정답은 다 못 알아들어도 B번일 수밖에 없었던 거죠. 이런 식이야. 이런 식의 공식이 적용되는 문제들이 한 달에 두세 문제씩은 꼭 나오기 때문에 여러분들이 좀 암기해 주시면 굉장히 많은 도움이 될 겁니다. 이 공식은 쉬워. Can, could, will, would는 요청이고 요청은 수락이다라는 공식은 쉬운데 지금 여러분들이 들은 것처럼 질문 자체가 엄청 길어져서 멘붕이 오기 때문에 여러분들이 생각을 못해서 틀리는 경우들이 많아요. 자, 누군가 나에게 부탁을 하면 수락해라. 자, 그러면 우리 수락하는 대답들 여러 가지 대표적인 것들 한번 따라해 보도록 할까요? 따라하십니다. Sure. Of course. No problem. Certainly. Absolutely. I'd be glad to. I'd be happy to. 요런 아이들이 나오면 상대방의 부탁을 들어주는 수락의 표현들이더라라고 기억을 하시기 바랍니다. 자, 정답 처리 B번 하셨고요. 그다음 우리 7번으로 바로 넘어갈게요. 핵심을 잡으세요. Number 7. 갑니다. Has the budget estimate changed since we last discussed it? 여러분 우리 이거는요 핵심을 잡자면 Has the budget estimate changed? 여러분 들으셨어요 무엇이? Has the budget estimate changed? 자, has the budget estimate changed? 그렇죠? 자, 우리가 알고 싶었던 건 야, budget estimate이 changed 됐냐? Has the budget estimate changed? 여러분 우리 조금 꼬일 수도 있지만 그래도 우리 자신 있게 한번 내뱉어 보도록 할게요. Has the budget estimate changed? 바로 들어갑니다. 듣고 따라하세요. 바로 갈게요. Has the budget estimate changed? 시작. Has the budget estimate changed? 한 번 더. Has the budget estimate changed? 시작. Has the budget estimate changed? 여러분 이거 따라하는 게 별거 아닌 것 같지? 근데 근본적인 실력 향상에 가장 큰 도움이 되는 아이예요. 따라하면 무조건 늘어요. 자, 지금 뭐라 그랬어? 야, budget estimate이 변경되었니? Has the budget estimate changed since we last discussed it? 우리가 마지막으로 디스커스한 이래로 그게 바뀌었니? A. It was an interesting discussion. 아, 그거 참 흥미로운 디스커션이었지. 자, 우리 지금 여기 뜬금없는 디스커션이 왜 나왔을까? 우리가 마지막으로 뭐 한 이래로? Discuss. Discussion. 내가 뭐라 그랬어? 발음 비슷하면? 빨리 얘기해요. 발음 비슷하면? 유사 발음 오답이라 그랬죠? 자, B번 한번 들어보도록 할까요? To the financial department. 여러분, 자, 지금 B번처럼 to the financial department와 같은 장소가 정답이 되려면 뭘로 물어봤었어야 돼? 왜요로 물어봤었어야죠. 그럼 여러분들은 토익의 고수니까 이미 C번에 마킹하고 있었겠죠? C번 듣고 확인해 보도록 할게요. 바로 갑니다. Not that I know of. 우리 요거는 빨간 펜으로 7번 옆에다 통째로 한번 받아쓰기 해보도록 할까요? 바로 들어갑니다. Not that I know of. 써보세요. Not that I know of. Not that I know of. Not that I know of. 하이라이트 하세요.
Not that I know of. 이렇게 적은 거 맞아요? 적고 하이라이트 하십니다. 통째로 한번 따라해보도록 할까? 바로 갑니다. Not that I know of. 시작! Not that I know of. 한 번 더. Not that I know of. Not that I know of. 여러분, 따라할 때 여러분들이 아는 발음으로, 익숙한 발음으로 따라하는 거 아니야? Not that I know of가 아니라 Not that I know of. 연음 처리한 거야? 바로 갈게요. Not that I know of. 시작! Not that I know of. 이런 느낌이야. 여러분, Not that I know of라고 하면 내가 알기로는 아니다 라는 말로, 이거 알아요? Part 2에서 나왔다면 정답인데. 그냥 암기하세요. 자, 정답입니다. 정답은 C번으로 바로 연결하시도록 하고 8번 가도록 할까요? 자, 8번의 질문부터 듣습니다. 바로 들어가자. Do you want to use the photographs we already have or schedule a new photo shoot? 아, 이거 길다. 여러분, 일단 기본적으로 5월이 등장하면 선택의 문문이고 질문 자체가 길어질 수밖에 없어. Do you want to use the photographs we already have or 자, 우리 여기까지 한번 이해해 보도록 할까요? Do you want to use the photographs we already have or 자, use the photographs we already have. 우리가 이미 가지고 있는 사진을 사용할까? Do you want to use the photographs we already have or 우리 저 네 단어로 보니까 왠지 자신감이 생기지 않아요? 우리 한번 똑같이 따라해 보도록 할까요? 바로 들어갑니다. Do you want to use the photographs we already have? 시작. Do you want to use the photographs we already have? 한 번 더 갈까? Do you want to use the photographs we already have? 시작. Do you want to use the photographs we already have? 그쵸? 우리가 이미 가지고 있는 사진을 사용할까? 아니면? Do you want to use the photographs we already have or schedule a new photo shoot? 아니면 뭐 하자? Schedule a new photo shoot. 여러분, 우리 여기서 이 포토슛이라는 단어 좀 알아줄까? 자, 포토슛이라고 하면 사진 촬영이거든요. 야, 우리가 already have, 이미 가지고 있는 사진을 사용할까? 아니면 schedule a new photo shoot, 그쵸? 아니면 우리 사진 촬영 일정 새로 잡을까? 이거죠. 야, 우리 가지고 있는 거 사용할까? 아니면 일정을 새로 잡을까? 우리 다시 한번 들어보도록 할까? 우리 의미를 파악하고 들으면 훨씬 더 이해가 잘 돼요. Do you want to use the photographs we already have or schedule a new photo shoot? 그렇죠? 우리 완벽하게 따라하지는 못해도 이해는 됐을 거라 믿어? A번 갈까요? What do you recommend? 여러분, 다른 거 다 필요 없어. 우리 빨간 펜으로, 아, 몇 번이야? 지금 이거 8번 옆에다가 써주시기 바랍니다. 되묻기. 여러분, ABC 보기 중에 다시 블라블라블라 라고 되묻는 그런 느낌이 있으면 정답으로 상당히 토익이 살아가는 패턴이죠. 야, 우리 이미 가지고 있는 사진 사용할까? 아니면 사진 촬영 일정 잡을까? What do you recommend? 네가 추천하는 건 뭔데? What do you recommend? 넌 뭘 추천해? 라는 바로 되묻기 패턴입니다. 자, 우리 되묻기 기억을 하면서 정답 A번 처리하시도록 할게요. 우리 한번 따라해 보도록 할까요? What do you recommend? 시작! What do you recommend? 한 번 더. What do you recommend? What do you recommend? 여러분, 이러한 공식들이 하나하나 쌓이면서 파트 1, 2, 다 맞을 수 있는 실력이 쌓이는 거예요. 저 우리 마지막 9번으로 한번 가보도록 할까? 빨리 들어가자, 갑니다. How will the contest winners receive their gift certificates? 여러분, 들으셨습니까? 우리가 알고 싶었던 건 뭐였냐면 How will the contest winners 첫 단어 뭘로 들었어? How. How will the contest winners receive their gift certificates? 어떻게 받냐? 그들의 gift certificates을, 그쵸? 아, 그들의 선물을 그들은 어떻게 하면 받을 수 있습니까? 라는 지금 여기서의 how는 뭘 물어보는 how였다? 방법을 묻는 하우였죠? 우리 여기다가 또 빨간 펜으로 기록 하나 해보도록 할까요? 여러분, 이런 공식들이 쌓여야 되거든. 방법을 물어보는 이런 하우 의문문이 나오잖아요. 그러면 정답으로 진짜 자주 나오는 게 세 가지 있는데 무엇 무엇으로요? 라고 해서 by, 무엇 무엇을 통해서요? 라고 해서 through, 아니면 누군가가 말해줬습니다 라고 해서 someone told me, 이러한 패턴들이 정답으로 많이 나오죠. 자, 우리 how의 짝꿍 세 가지로 지금 바로 머릿속에 입력할까요? 내일 나올지도 몰라요. 바로 들어갑니다. by, through, someone told me. 시작. by, through, someone told me. 한 번만 더 갈까요? by, through, someone told me. 시작. by, through, someone told me. 요런 아이들 좀 암기해 주시기 바랍니다. 자, 그러면 제가 다시 들려드릴게요. ABC 보기 중에 반가운 아이가 있나 확인하세요. How will the contest winners receive their gift certificates? A. Through the mail. Through. B. Yes, he's just a beginner. 여러분, 우리 이건 알고 있잖아. 자, 이렇게 육하 원칙, 누가 언제 어디서 무엇을 어떻게 왜에 해당하는 이런 육하 원칙으로 물어볼 때 절대로 정답으로 나올 수 없는 네 가지가 있죠. 누가 있어? Yes, no,
Sure, of course. 여러분, yes, no, sure, of course는 이 의문사 의문문으로 물어볼 때 바로 오답으로 제낀다라는 사실을 알고 들어가셔야 됩니다. 자, 바로 버리시도록 하고요. C번 들어볼게요. By May 1st. 자, 언제요? By May 1st. 요즘 이런 페이크 많이 쓴다? 내가 뭐라 그랬어? 방법을 물어볼 때 정답으로 자주 나오는 세 가지가 누구라고? 시작. By, through, someone told me. 그런데 이 by 다음에 방법이 나와야지. 지금처럼 이런 시점이 나와버리면 그거는 By May 1st. By May 1st. 이런 시점이 나오면 이거는 방법의 how의 짝꿍이 아니죠. 바로 오답으로 제끼고 정답은 A번으로 바로 연결하셨습니다. 어때요? 지금 우리 파트 1, 2까지 해서 9문제 내가 해설했는데 다 맞았나? 우리 여기서 틀린 개수가 나왔나? 계속해서 따라와 보시도록 하겠습니다. 자, 그러면 준비가 됐으면 이제 파트 3로 한번 넘어가 보도록 할 건데요. 여러분, 일단 파트 3는 정말 정말 중요한 게 여러분들이 첫 번째로 미리 키워드를 잡아두는 거, 그리고 다 듣고 나서 한꺼번에 푸는 거 아니야. 다 듣고 나서 한꺼번에 푸는 게 아니라 들으면서 동시에 풀어야 돼요. 즉, 멀티가 가능해져야 된다라는 걸 알아주십니다. 멀티. 세 번째로 가장 중요한 건 바로 ABCD 보기를 여러분들이 얼마나 뚫어지게 그리고 집중력 있게 응시해 주느냐, 그 눈싸움이 제대로 되고 있는지를 확인하셔야 되고요. 그리고 마지막으로 중요한 거 바로 얼마나 토익이 좋아하는 동의어들을 많이 알고 있느냐, 이게 핵심이죠. 여러분들 눈싸움을 해서 맞출 수 있는 문제들은 대략적으로 6, 70% 정도가 되고요. 이건 그냥 말 그대로 눈만 뜨고 있으면 들리는 게, 보이는 게 정답이라는 거야. 근데 이런 동의어를 통해서 맞출 수 있는 문제들이 나머지 난이도 상위 30%를 차지하고 있죠. 우리 이 동의어들을 오늘 한번 집중해서 문제를 풀어보도록 하겠습니다. 자, 그럼 제가 아까 말씀드린 것처럼 키워드를 미리 잡아라 라고 말씀을 드렸죠. 우리 한번 키워드를 잡아보도록 할게요. 남자가 축하를 한다 그러죠. 그럼 이건 100% 남자가 말할 거라는 걸 미리 예측을 하고 들어가고, 여자 말에 따르면 이라고 하니까 이건 여자가 말하겠네. 어려웠다고 여자가 말하겠네. 그 다음에 남자가 프로포즈 한다라 그러니까 당연히 남자가 말하겠네. 이렇게 세 문제의 키워드를 빠바방 잡아주시도록 하고요. 자, 그럼 준비가 됐으면 바로 한번 들어보도록 할까요? 여러분, 눈싸움으로 맞출 수 있는 문제가 70%입니다. 눈 뜨세요. Congratulations. ABCD 보기에 시선이 꽂혀 있어야 돼. Congratulations, Kelly. The special television report you did about... 자, 그대로 나왔죠. 뭐 들었어요? Kelly, the special television report... 자, 뭐 들었어? The special television report라고 하는 순간 정답 B번으로 빨리 처리해야지. 이런 건 이해하는 문제가 아니야. 정말 눈싸움하는 문제예요. 자, 11번으로 넘어갑니다. 여자가 어려웠다 그러죠? I'm happy to hear that. I had a hard time... 자, 여러분, 우리 여기서 difficult라는 단어의 동의어적인 표현으로 누가 들려요? I had a hard time... 내가 뭘 가졌다? 우리 요거 한번 통째로 한번 따라해보도록 할까? 바로 들어갑니다. I had a hard time... 뭐라고요? I had a hard time... 한 번 더. I had a hard time... I had a hard time... 어려운 시간을 가졌다. 한마디로 difficult 했다라는 거 아니야? I had a hard time contacting the mayor and the... 여러분, 우리 여기서 동사를 빡 들어요. 누구 들었어요? I had a hard time contacting... 뭐 하는 거? Contacting. 여러분, 그러면 여러분들이 정말 센스쟁이라면 앞에 보시기 바랍니다. 우리 여기서 이 contact라는 동사를 딱 듣는 순간에 바로 연결하고 싶은 동의어가 딱 눈에 들어와. 누가 들어와? Get in touch. 정답은 재빨리 C번으로 연결할 수 있었어야죠. 얼마나 많은 동의어가 쌓여있느냐가 핵심이다라는 걸 다시 한번 기억하시기 바랍니다. 자, 우리 한번 따라해보도록 할까? 바로 갑니다. Contact, call, get in touch. 시작. Contact, call, get in touch. 한번 더. Contact, call, get in touch. 시작. Contact, call, get in touch. 이런 거 암기해주는 거야. 아, 그런데 말이야. 연락을 하는데 누구랑? I had a hard time contacting the mayor and... 들었어요. 누구야? I had a hard time contacting the mayor and the... 누구야? I had a hard time contacting the mayor and the... 누구 들었어요? Mayor. Mayor. 하고 지나가죠? Mayor. 이거 들렸죠? 그렇죠? 이 메이어를 듣는 순간 여러분들이 바로 city official 바로 연결할 수 있었어야지 정답은 다시 한번 C번으로 확인되고 있습니다. 자, 우리 이거 기억하도록 할까요? 우리 근데 이거 동의어 하나 더 있다. Local politician 까지 우리 이거 기억할게요. 아, 마이크가 나오고 있는 게 맞나요? 네. 오케이. 자, 바로 갑니다. 자, 우리 한번 따라해보도록 할까요? Mayor, city official, local politician. 시작. Mayor, city official, local politician. 한번 더. Mayor, city official, local politician. 시작. Mayor, city official, local politician.
이런 느낌으로 바로 연결하시도록 하고 토익이 좋아하는 단어니까 시장님으로 꼭 암기하시기 바랍니다. 자, 그다음 우리 12번. 자, 남자가 프로포즈한다 그러죠? 우리 요거 한번 들으면서 확인해 보도록 할까? 남자가 말하겠네. Since 여러분, 시선이 절대로 떨어지면 안 돼. ABCD 보기를 뚫어져라 쳐다보세요. Since you were able to get this interview. 밑줄 딱 인터뷰. Since you were able to get this interview, I think you should try to invite them. 자, 여러분, you should라고 하면서 뭔가 제안하는 느낌 들어요? You, I think you should try to invite them back to talk. Invite them back. 한 번 더 초대해봐. I think you should try to invite them back to talk about other projects. To talk about other projects. 야, 우리 한번 걔네들이랑 얘기하기 위해서 한 번 더 불러봐. 자, 그럼 뭐야? 인터뷰를 additional 한 번 더 해보라 이거죠. 정답 A번으로 빠르게 처리하고 넘어갑니다. 맞았나? 여러분, 들으면서 동시에 푸는 거야. 아무리 원어민이라고 해도 다 듣고 나서 기억을 더듬어서 풀라 그러면 절대로 다 못 풀어요. 자, 요거를 좀 기억을 해주시도록 합니다. 자, 우리 13번으로 가도록 할까요? 13번입니다. 자, 핵심을 잡으세요. 여자가 남자에게 하라고 부탁한다 그러죠? 그럼 이거 100% 여자가 말하지. 어떠한 문제점을 남자가 언급하느냐, 남자가 말하는 문제점, 형광펜 딱 들어서 problem. 여러분, problem을 키워드로 잡잖아요. 그럼 이거는 정답 단서가 막 블라블라 얘기를 하다가 내용을 전환시키는 but, however, unfortunately 이런 아이들이 나오면 정답입니다. 자, 우리 한번 요거 입으로 내뱉어보도록 할까요? 자, 따라하세요. But, however, unfortunately. 시작. But, however, unfortunately. 한 번 더. But, however, unfortunately. 시작. 그렇죠. 그런 느낌으로 바로 연결을 하십니다. 자, 그럼 남자가 뭔가 문제점을 말하는 순간 재빨리 캐치를 하시고 그 다음 또 얘기하죠. 남자가 하겠다라고 말한다고. 자, 그럼 이거 남자가 하는 말 집중하시도록 하고요. 우리 여기서 형광펜으로 will도에다가 하이라이트 하자. 여러분, 제가 이거 매번 특강 때 말씀드리는데 키워드를 will도로 잡으면 이거는 do next와 똑같아. 그리고 이런 아이들은 정답 단서가 항상 대화의 끝에 나온다라는 걸 알고 들어가셔야죠. 그쵸? 우리 정답이 어디 나올지 몰라서 불안해하면서 듣는 사람들이랑 키워드를 잡는 순간 언제 어디서 나올지를 알고 듣는 사람들이랑은 점수가 천지 차이입니다. 우리 이런 식으로 준비된 자세로 문제를 풀어줘야 돼요. 자, 그럼 준비가 됐으면 우리 한번 13번부터 들으면서 확인해 보도록 할까? 여러분 알지? 눈싸움. Hi Carl, it's Kelly. Do you have time to show one of our clients an apartment today? 여러분 들었어요? 일단 동사 들리니까 밑줄 짜. Do you have time to show? Do you have time to show? 일단 들리는 단어에 밑줄 치는 게 핵심이야. Do you have time to show one of our clients an apartment today? 그런데 우리의 클라이언트들에게 뭘 보여주라고? Apartment. 자, 우리 여기서 이 apart라는 단어를 쓰시고요. 이 apart라는 거는 뭐야? 아파트는 움직이지 않는 재산이야. 부동산이라고. 그쵸? 자, 그럼 우리 부동산이라는 단어로 연결이 빡 된다. 누구다? Property. 정답 B번으로 빠르게 처리하셔야죠. 그쵸? 우리 그런데 부동산이라는 단어로 또 하나 알아줘야 되는 거 있지? 이거 쓰세요. 그렇지. Real estate. 이런 거 알아주셔야 돼요. 자, 우리 한번 입으로 내뱉어 보도록 할까요? 자, 부동산으로 기억하십니다. 따라하세요. Property, real estate이죠. 한 번 더. Property, real estate. 그렇죠. 그래서 그런 거에 예시로 많이 나오는 게 바로 apartment, building, land 이런 거죠. 움직이지 않는 재산들 기억을 하십니다. 자, 그다음 우리 14번으로 넘어갈게. 남자가 말하는 문제점을 빠르게 확인하십니다. 들어갈까? The apartment is in Star Complex. Sure, I can meet with her. But I hope she wasn't interested. 자자자자자. 여러분 내가 얘기했지. 앞에 보세요. Problem을 키워드로 잡으면 problem은 정답 단서가 뭘로 들린다? 세 개 시작. But, however, unfortunately. But I hope she. But I hope. But 들으셨습니까? But I hope she wasn't interested in buying apartment 305. Apartment 305가 아니길 바래요. 왜 그럴까요? That one was sold yesterday. 자, 들으셨어요. 우리 이거 한번 통째로 따라해 보도록 할까? 받으러 간다. That one was sold yesterday. 시작. That one was sold yesterday. 제대로 안 들려요? 한 번 더 들어갈게요. That one was sold yesterday. 시작. That one was sold yesterday. 야, 305호가 아니길 바래? 그 아파트 어제 팔렸어. 라고 얘기하죠. 그럼 여러분들이 앞에 보시기 바랍니다. 그 아파트가 팔렸어. 라는 말을 듣는 순간 연결되는 한 단어 누구야? Unavailable. 정답은 C번으로 빠르게 처리하고 들어갔었어야죠. 자, 우리 여기서 이 Unavailable에다가 하이라이트 별표하시도록 합니다. 토익이 좋아하는 단어들이 정말 한정돼 있어요. 조금만 암기하면 잘 들을 수 있어요. 자, 이 unavailable의 동의어로 지금
팔렸다 라고 해서 sold가 들렸고, 우리 왜 다 팔렸을 때는 뒤에 또 뭐가 붙어? sold out이 붙죠. 그쵸? 자, 아니면 sold out, 아니면 다 팔렸다 라고 해서 또 누가 있지? 그렇지. out of stock. 이런 단어들도 여러분들이 하나의 동의어로 완벽하게 묶어주시기 바랍니다. 자, 우리 한번 입으로 내뱉어 보도록 할까요? 따라하세요. Sold out, out of stock, unavailable. 시작. Sold out, out of stock, unavailable. 그래서 여러분들이 얼마나 많은 동의어를 아느냐가 힘이라는 거야. Sold를 듣는 순간 바로 연결할 수 있는 순발력과 속도가 있어야죠. 우리 한 번 더 연결해 보도록 할까? 따라하세요. Sold out, out of stock, unavailable. 시작. Sold out, out of stock, unavailable. 자, 그 다음에 남자가 하겠다라고 말하지? 빨리 들어봐. Actually, a new apartment came just on the market this morning. 남자가 하겠다? 끝에 들어보십니다. It needs a renovation, but the price is lower. 끝에 들어보세요. Why don't you give me the client's name and phone number? 자, 클라이언트의 무엇을 나에게 줘라? Why don't you give me the client's name and phone number? 나에게 뭘 줘라? Name and phone number. 자, 그럼 여기서 연락처를 주라라는 말을 듣는 순간 센스 있게 연결되는 하나의 표현이 있죠? 이 사람이 연락을 하겠네. And phone number, and I'll get in touch with. 자, 들었어요? 그다음 뭐 하겠다? And I'll get in touch with. And I'll get in touch. 하는 순간 정답은 D번으로 연결하십니다. 여러분이 연락하다라는 단어가 정말 자주 나오네. 우리 다시 한번 앞에 보시고 내뱉어 보도록 할까요? 따라하십니다. Contact, call, get in touch. 시작. Contact, call, get in touch. 그런 느낌으로 연결. 자, 우리 여자가 제공한다 그러죠? 우리 한번 여자 하는 말 들어보도록 할까? 여자. 여자가 말한다 그러지? unique에다가 highlight 별표하세요. 여자가 말한다고? 자, 그런데 여러분 이 unique란 단어가 토익에 자주 나오는데 제발 부탁이에요. 정말 순진하게 가만히 앉아서 키워드만 잡고 그래 unique만 기다려야지 unique, unique 하다 보면 안 들려. 왜냐하면 요즘엔 그렇게 쉽게 안 나와요. 우리가 키워드를 유닉으로 잡았지만 이 유닉이 동의어로 바뀌어서 나오거든. 자, 그럼 유닉이 동의어로 바뀌면 어떤 식으로 나올까? 자, 여러분 상품이 유닉하다라는 건 남들이랑은 다르다라는 거야. Unlike. 이 상품이 다른 상품보다 특별하다라는 거고요. 이렇게 하는 상품은 우리 상품밖에 없다라는 이런 단어들. 이런 걸 여러분들이 미리 알고 들어가는 거랑 듣고 나서 다 지나고 나서 아차 하는 거랑 확실히 속도감에서 차이가 난다 이거죠. 자, 우리 유닉을 잡았으면 이거의 동의어를 한번 바로 떠올려 보도록 할까요? 바로 갑니다. Unique, unlike, special, the only. 시작. Unique, unlike, special, the only. 한 번 더 가죠. Unique, special, unlike, the only. 시작. Unique, special, unlike, the only. 이런 느낌으로 연결하시도록 하고요. 자, 그 다음에 여자가 제안한다 그러죠? 자, 그럼 우리 한번 여자가 하는 말, 뭐에 관해서? 웹사이트. 라고 말하는 순간 재빨리 캐치해 보십니다. 우리 한번 눈싸움 들어갈까? 다시 한번 확인해 보세요. 들어갑니다. Hello, would you like to try a complimentary sample? 밑줄 왜 안 쳐? Complimentary sample. Hello, would you like to try a complimentary sample? 자, 우리 여기서 하이라이트 하자. Free. 아, 그리고 우리 알지만 또 적어 놓으세요. Free의 완벽한 동의어 지금 누구 들은 거야? Complimentary 라는 단어를 빨리 들으셨죠, 그렇죠? 그 다음에 이 sample이란 단어가 발음이 어떻게 나와요? Hello, would you like to try a complimentary sample? Sample, 그렇죠? 요즘에는 미국식 발음보다 영국식 발음이 훨씬 더 많이 나온다는 걸 알면서 우리 한번 따라해보도록 할까요? 바로 갑니다. Complimentary sample, 시작. Complimentary sample. 한 번 더. Complimentary sample, 시작. 그런 느낌으로 연결하십니다. 정답은 C번이었고요. 자, 그다음 우리 17번 가도록 할게. 여자가 말한대잖아. Unique 하다고 바로 들어갑니다. Sure, I'll take a sample. What makes this brand of sunscreen better than every other one on the market? 자, 다른 것보다 이게 better한 이유가 뭐죠? Well, unlike other sun... 들었어요? 우리가 지금 키워드를 유닉으로 잡았지만 동의어 누가 들렸다? Well, unlike other... 누구 들렸어요? Unlike. Well, unlike other sunscreens that can dry your skin. Dry skin, 그쵸? 다른 상품들은 dry your skin 하지만... Well, unlike other sunscreens that can dry your skin, Stars contains rich coconut oils. So it moisturizes your skin. It moisturizes your skin. 그쵸? It moisturizes your skin. 당신의 skin을 moisturize 해준다 그러잖아. 그치? 아, 그러면 한마디로 뭐야? 이 상품은 다른 상품이랑 다르게 당신의 skin을 leave dry 하지 않는다. 정답 D번이 되겠죠? 어떡해? 다 맞았어? 18번 갈까? 여자가 제안하는 거 잘 들어보세요. 들어갑니다. If you'd like more information. 자, 만약에 정보를 더 원하시면. If you'd like more information, please visit our website at www.
stars.com 우리의 웹사이트로 들어가세요. 자, 그럼 뭐야? 만약에 정보를 더 원하시면 우리의 웹사이트로 들어가란 말하지. 그럼 한마디로 이 상품에 관한 정보에 대해서 더 읽고 싶으면 정답은 A번으로 빨리 처리. 여러분, 근데 저번 달에 시험 보신 분들 계시나요? 이게 딱 저번 달 문제였는데. 그쵸? 아마 익숙할 거야. 요즘에는 굉장히 어려워요. 예전 같으면 보기들이 저렇게 짤막짤막한 보기들이 다 줄을 잃었다면 요즘엔 보기들 자체가 엄청 길어져가지고 나중에 파트 4 가면 완전 길어져요. 그쵸? 이런 보기들을 여러분들이 빨리빨리 읽는 거에 익숙해져야 된다는 걸 기억을 하면서 우리 이제 파트 4로 넘어가 보도록 할게요. 여러분 똑같아. 키워드 미리 잡고 들으면서 동시에 푸는 멀티가 가능해져야 되며 눈싸움하다가 동의어에 반응하는 거. 자, 우리 한번 키워드부터 잡아볼까? 말하는 사람 누구야? 이 사람이 해야 된다라고 하는 게 뭐야? 왜 콜백? 전화하래? 자, 그러면 A, B, C, D 뚫어져라 한번 쳐다볼까? 눈싸움하는 사람이 이깁니다. 확인하세요. Hello, this is Jim from Jim's Garage with a... 자, Jim's Garage. 어, 게러지라는 단어가 들리네요. Hello, this is Jim from Jim's Garage with a message for Kelly Jung. The reason the seatbelt in your... 자, 뭐라고요? The reason the seatbelt... 여러분, seatbelt, 안전벨트 들었어요? 어, 안전벨트? The reason the seatbelt in your car won't tighten properly is because the mechanism that retracts it is broken. 아, 몰라. 뭔지는 몰라도 결국 핵심은 딱 두 단어야. 뭐였어? Seatbelt, broken. 당신 차의 시트벨트가 고장났습니다. 자, 그럼 지금 앞에를 딱 봐봐. 그러면 시트벨트 고장난 걸 고쳐줄 수 있는 사람이 누구야? Car mechanic. 정답 B번으로 빨리 처리했었어야죠. 맞아요. 정답 B번입니다. 자, 그럼 우리 20번으로 가도록 할게요. 자, 이 사람이 해야 된다라고 하는 게 뭐죠? That part can't be fixed. Can't be fixed. 고칠 수가 없대요. That part can't be fixed, so I have to replace it. 자, 여러분 들으셨습니까? 우리가 지금 키워드를 have to로 잡았고 자기가 뭐 해야 된다? Be fixed, so I have to replace it. 나 뭐 해야 된다? I have to replace it. 이런 게 바로 눈싸움 문제야. 정답 재빨리 C번으로 처리하시도록 하고요. 넘어갑니다. 빨리빨리. 21번에 근데 말이야, 전화를 왜 해달래요? It's going to cost $200 for the replacement part. 200불 들어요. And $100 for labor. 그리고 나의 임금, 아, 내가 이제 그 노동비가 100불이 들어요. I'll need you to approve this charge. But 잠깐만. 나는 당신이 뭐 해주기를 원한다. I'll need you to approve this charge. But 자, 들었어요? 자, 우리 여기. I'll need you to approve this charge. 자, 동사 뭐 들으셨습니까? Approve. 무엇을? This charge. 이 요금을 당신이 approve, 승인해줘야 된다라고 말하잖아. 그쵸? 그럼 우리 여기서 이 승인이란 단어를 딱 듣는 순간에 바로 연결되는 동의어 누가 있어? Authorize. 정답은 D번인 거야. 아이고, 요즘 리스닝 어렵다. 그쵸? 이런 식이야. 그러니까 어때? 동의어를 많이 알아줘야 돼요. 자, 우리 한번 암기해 보도록 할까요? 따라하십니다. Approve, authorize. 시작. Approve, authorize. 이런 걸 좀 기억을 해주세요. 자, 22번으로 가도록 합니다. 자, main topic. 그 주제를 한번 빠르게 확인해 보도록 할까? 자, 주제 들어갑니다. 주제. 자, 그 다음. 왜 이 변경을 합니까? 그 이유. 그 다음. 다른 거 다 필요 없어. Thursday만 들어주세요. 여러분 제발 지지부리하게 키워드 잡지 말고 핵심만 잡아. 자, 우리 한번 22번부터 들으면서 한번 확인해 보도록 할까? 바로 들어갑니다. 가자. Before we open for business this morning, I have a quick reminder about 왜 눈싸움 해야지? 어딜 보는 거야? About the recent change in the store's recycling policy. 들었어요? Recycling policy. 정답 A번으로 빨리 처리하고 넘어갑니다. 23번. 근데 있잖아. 왜 변경해요? When you unpack merchandise from the boxes, you need to bring all the packaging materials to the recycling area as usual. 자, 계속해서 재활용, 쓰레기 재활용하는 거 얘기하죠? But now, you also have to separate the plastic wrap from the cardboard boxes and place these materials into different containers. 어, 뭐 이렇게 재활용, 이거 분류하라고 얘기를 하면서? The city's recycling company asks all businesses to follow this procedure. 아, and 이 프로시저를 follow, 따르라라고 말을 하네요. And we must comply with the city. 아하, 밑줄 빡. And we must comply with the city's new rule. 아하, 시티의 무엇에 관해서? New rules, 그렇죠? 저 그럼 여러분 빨리 센스쟁이들아. 이 rule이라는 단어를 듣는 순간 동의어 누가 있습니까? Laws. 정답은 C번이 되는 거죠. 우리 근데 우리 이런 수거적인 표현 좀 알아줄까요? Comply with. 여러분, comply with라고 하면 어떤 그런 법률을 지키다, 준수하다라는 그런 뜻을 가지고 있죠, 그쵸? 자, 우리 요거 한번 덩어리째로 한번 따라해 보도록 할까? 자, 법을 지키다. 따라해 보세요. Comply with the law. 시작. Comply with the law.
이런 거 암기해 두면 LC뿐만이 아니라 RC에도 도움이 되겠죠? 우리 한 번 더 연결할게요. Comply with the law. 시작. Comply with the law. 이런 거 연결하십니다. 24번으로 가도록 할게요. 다른 건 다 필요 없고 Thursday만 들어주세요. 바로 갑니다. Thursday will still be the pickup day. 자, Thursday가 무슨 day다? Thursday will still be the pickup day. 무슨 day다? Pickup day. 자, 그럼 무슨 말이야? 우리가 재활용해서 버린 물건들을 그날 pickup 한다라는 거잖아. 정답 A번으로 빨리 처리하고 우리 여기서 discard라는 단어에다가 좀 하이라이트 하시고요. 여러분 discarded material이라고 하면 무슨 material이야? 버려진, 그쵸? 버려진. 자, 그래서 이 discard라는 단어가 누구의 동의어? throw away의 동의어라는 것도 알고 들어가십니다. 자, 우리 버리다로 기억할까요? 따라하세요. discard, throw away. 시작. discard, throw away. Part 3, 4는 누가 뭐라 해도 동의어 싸움이야. 특히나 시험에 나온 동의어는 항상 반복적으로 또 나오니까 그냥 암기하세요. 따라하십니다. Discard, throw away. 시작. Discard, throw away. 정답은 A번이었죠. 자, 그 다음 우리 25번으로 가도록 할게요. Main topic, 주제 잡아주도록 하고 그 다음 company file에 대해서 뭐라고 말하며 periodically, 무슨 일이 일어나? 요거 한번 세 문제 확인해 볼까요? 25번입니다. There is one more very important matter we need to cover today. Before we conclude our new employee orientation, it involves security issues and procedures. 자, 다 나왔죠? Security, procedures. 정답 B번으로 빨리 처리하고 넘어간다. 26번, company files. Here at Star Cosmetics, we keep our product development very confidential. 아주 confidential하다 그러죠? 자, confidential 하면 뭐야? 기밀이죠, 기밀. So that our competitors do not know what we are researching. Some of the document that you may need for your work are kept electronically. 자, kept electronically. 자, 모든 파일들이 우리가 전자상으로 보관을 하며 are kept electronically in the company's restricted files. And they require a special password to 그리고 그거를 열어보려면 뭐가 필요하다? And they require a special password. 뭐가 필요하다? Special password. 자, 그럼 여러분들이 눈만 뜨고 있으란 말이야. 들리는 게 정답이야. Password가 필요하다. 뭐 하기 위해서? Access. 우리가 그걸 우리가 접근하기 위해서, 들어가기 위해서. 정답 처리 재빨리 C번으로 연결하시고 들어갑니다. 자, 27번 갈까? 그런데 있잖아. 주기적으로 무슨 일이 일어나요? The passwords are changed periodically. 들었어요? The passwords are changed periodically. 들었어요? Passwords가 changed periodically 한다 그러면서 뭐라 그래요? When they change, you 그리고 그것들이 바뀌면 When they change, you will be sent an email with a new password. 아하. 새로운 password를 우리가 이메일로 보내 준다라고 말을 하고 있죠. 자, 그럼 어떻게 되는 거야? 자, 바뀐 password라는 건 하나의 뭐가 되는 거죠? 그렇죠. 업데이트된 인포메이션이 되는 거고 이걸 우리가 이메일로 보내주겠다. 정답은 A번. 아, 여러분 어때요? 어렵죠? 이게 지난달 문제라니까? 여러분 어떡하지? 안 좋은 뉴스를 하나 알려드리자면 토익 LC는 매달 회차를 거듭하면 거듭할수록 더 진화할 거고 더 어려워질 거예요. 그러니까 여러분들이 한 달이라도 빨리 끝내셔야 돼요. 지금 여러분들이 문제를 접해봐서 알죠? 이거 그냥 시중에 돌고 있는 모의고사 문제가 아니야. 기출문제라는 거예요. 이런 문제에 여러분들이 익숙해져야 되고 이제는 더 이상 주먹구구식으로 공부하셔서는 안 돼요. LC 열심히 하셔서 만점 받아야 여러분들이 목표로 하는 800점, 900점 받으실 수 있다라는 걸 알아주시기 바라겠습니다. 자, 그러면 준비가 됐으면 우리 28번 한번 들어가 보도록 할까요? 자, 여러분 어때요? 장난 아니죠? 이래 이래 이렇다고 길다고 요즘 이렇게 길다고 자 우리 한번 확인을 해보도록 합니다. 28번 자 콜러가 준비 중인 게 무엇이며 요거 확인하시고 그 다음 콜러가 왜 포스폰 미루길 원하며 무엇을 확인하라고 하냐 요걸 한번 들으면서 확인해 볼까요? 28번 들어갑니다. 눈싸움 들어가세요. Hi Kelly, this is Mark. Thanks for helping me prepare for the client meeting. 자, client meeting, 밑줄, client. I know I asked you to schedule the product demonstration for the clients on Tuesday morning. 자, Tuesday morning으로 잡은 거 아는데 말이야. But I think doing it in the afternoon would be better. Afternoon이 더 낫겠어. 자, 그럼 우리가 지금 두 번째 문제 키워드를 postpone으로 잡았지만 말이에요. 그쵸? postpone으로 잡았지만 이 postpone이라는 단어가 정확히 나오지 않고 어떻게 나왔어? 자, morning으로 잡은 거 아는데 afternoon으로 하자라는 말 자체 그래서 우리가 포스폰했다라는 걸 알 수 있는 거 아니야? That will give us time to set up the meeting. 자자자. 그러면 그 시간 동안 우리가 무엇을 할 수 있다? That will give us time to set up the meeting room with our product prototype models
While the clients have lunch with the 그렇죠. Clients have lunch. 아, 클라이언트들이 점심을 먹는 동안 우리가 셋업할 수 있다. 정답은 재빨리 D번으로 빠르게 처리. 어때? 길지만 결국엔 그냥 들리는 게 정답인 경우들이 상당히 많아요. 그러니까 눈싸움에서 이기셔야 됩니다. 마지막 30번 가도록 할게요. 아, 그래서 확인하라고 하는 게 뭐야? Can you please confirm? Can you please confirm? Not the confirm. Can you please confirm with the caterers that they'll also serve fruit juice? 잠깐만. 그들이 무엇을 서빙하는 걸 컨펌해라. That they'll also serve fruit juice. 무엇을요? Fruit juice. 그쵸? 자, 그럼 뭐야? 이 fruit juice라는 건 하나의 뭐가 되는 거죠? 특정 음료가 되는 거죠? 와, 답은 C번으로 연결하셨습니다. 어때요? 이렇게 해서 우리 서른 문제 다 맞으셨나요? 자, 약간 멘붕이 온 표정이야? 예. 근데 내일 시험장 가면 이런 비슷한 문제들을 많이 보실 수 있을 거라는 거, 요즘 LC가 장난이 아니라는 거 여러분 좀 알아주시면서 열심히 열공의 의지를 불태워 보시도록 하겠습니다. 자, 우리 다음 페이지 보면 이렇게 토익 리스닝 만점으로 가는 필수 꿀팁이라고 제가 또 종이를 준비해 놨는데요. 자, 우리 요거 한번 같이 가보도록 할게요. 자, 일단 파트 1은 제가 아까 말씀드린 것처럼 정답 찾는 파트가 아니라 그랬죠? 오답을 버리라고 말씀드렸죠? 그래서 하나씩 버려내는 속어법이 생명이다. 여러분 너무 고민하지 마. 고민하느라 A 듣고 이해가 안 돼서 고민하다가 B, C, D 다 놓치지 마시고요. 모르겠으면 삼각형 나머지를 버리는 방법으로 문제를 풀어주시라는 겁니다. 삼각형을 적극 활용하셔야 돼요. 아, 그리고 제가 아까도 말씀드렸지만 빈출 단어가 딱 정해져 있으니까 그런 기출 표현들 암기가 생명이라는 거. 우리 오늘 비록 세 문제 봤지만 그 각 문제별 A, B, C, D 보기 중에 다 토익이 좋아하는 단어들은 다 들어갔으니까 좀 기억을 하시도록 하고요. 자, 아까 말씀드렸죠? 그림 속에 사람이 없으면 두 가지. 사람 주어 비빙 PP는 버린다 라는 걸 알아주시도록 하고요. 아, 근데 요즘에는 어떤지 알아요? 이거 별표 막 100만 개 해놔야 돼. 자, 비빙 PP는 원래는 이 PP 형태를 ING 하고 있는 사람의 동작이 보여야 정답인 게 맞지만 요즘에는 그것들의 예외가 자꾸만 나오죠. 그림 속에 사람의 동작이 보이지 않아도 정답으로 나올 수 있는 비빙 PP가 세 가지가 있습니다. 자, 쓰세요. 진열하다, display. 그림자를 드리우다, cast a shadow. 식물이 자라다, grow. 요 세 가지는 이 동작을 행하고 있는 사람의 동작이 보이지 않아도 정답이라는 걸 알고 들어가시기 바랍니다. 자, 우리 쓰면서 동시에 한번 따라해 보도록 할까요? 따라하세요. Display, cast a shadow, grow. 시작. Display, cast a shadow, grow. 한번 더 갈까요? Display, cast a shadow, grow. 시작. Display, cast a shadow, grow. 이런 느낌으로 연결해 주시도록 하고 알아주시도록 합니다. 예외되는 아이들 꼭 기억하셔야 돼요. 자, 그리고 파트 1은요. 어떤 동사를 들었을 때 그 동사가 완벽한 상태 인지 동작인지를 확실히 구별하셔야 되거든요. 자, 일단 기본적으로 여러분들이 알아주는 게 ing로 끝나면 다 동작이야, 맞지? 근데 ing임에도 불구하고 상태를 나타내는 이런 예외되는 아이들이 있다라는 걸 여러분들이 알고 들어가시면 좋겠습니다. 괜찮죠? 자, 우리 요거 한번 암기해 보도록 할까? 앞에 보세요. 제가 지금 마이크를 착용한 상태야. 그러면 여기서 어울리는 동사는 웨어링일까? 프링온일까? 웨어링이죠. 그렇죠? 왜? 착용한 상태니까. 하지만 내가 이제 막 착용하려는 이러한 동작이 보이면 그럴 땐 뭐가 나와야 돼? 트라잉 온이나 프링 온이 나온다라는 거. 완벽하게 손에 들고 있을 때 나올 수 있는 동사는 세 가지입니다. 자, 지금 딱 내가 손에 들고 있죠? 우리 한번 따라해 보도록 할까? Holding, grasping, grabbing. 시작. Holding, grasping, grabbing. 한번 더. Holding, grasping, grabbing. 시작. Holding, grasping, grabbing. 하지만 바닥에 떨어져 있는 걸 주워 올리는 이런 동작이 나오면 그럴 때는 picking up, lifting이 나오더라라는 것까지 알고 들어가십니다. 자, 완벽하게 어딘가 탈 것에 탑승한 상태일 때는 riding이라고 나타내고요. 이제 막 버스 문이 열려서 그 버스를 올라 타는 이런 역동적인 동작이 나오면 우리 한번 요거 입으로 내뱉어 보도록 할까요? 따라하세요. Getting on, getting in, entering, boarding. 시작. Getting on, getting in, entering, boarding. 그래서 기본적으로 ing들은 다 동작이다. 뭐만 빼놓고 wearing, holding, riding만 빼놓고 라는 걸 여러분들이 알고 들어가시도록 할게요. 괜찮죠? 자, 요거까지 기억하시고 자, 파트 2는 마찬가지로 정답 찾는 파트 아니라는 거 속어법 기억하시도록 하고요. 아, 그리고 내가 아까 얘기했던 그 세 가지 골든룰 기억나요? 시제 주어가 불일치되면 바로 오답으로 처리하고 발음이 비스무리하면 유사 발음으로 버려내고
떠오르면 무슨 어휘라 그랬어? 연상어휘라 그랬죠? 그런 아이들 바로 제껴내십니다. 여러분, 파트 2는 각각의 유형별 공식이 정해져 있는데요. 그걸 제가 오늘 이 시간에 다 전수해드리지는 못하더라도 요 제가 이그잼플로 몇 가지 써드렸으니까 요것 좀 여러분들이 좀 암기하고 들어가시도록 할게요. 알겠죠? 자, 그 다음에 제가 아까 말씀드렸죠. 파트 2에서 나왔다 하면 정답인 남몰라들을 무조건 암기해야 된다. 자, 남몰라 무조건 정답이니까 기억하시기 바랍니다. 자, 우리 한번 입으로 내뱉어 보도록 할까요? 따라하세요. I don't know. I have no idea. It hasn't been decided yet. I haven't been told yet. I'll have to check. I'll have to look it up. I'll go see. Let me find out. I'll ask her. It depends on. It's up to. It's too early to tell. That information is in the email. I forgot. 자, 이런 느낌으로 뭔가 남몰라들이 다 있기 때문에 이런 거 좀 기억을 해주시고 앞으로 여러분들 내일 문제 풀 때 이런 아이들 중에 하나가 나오면 바로 정답 처리해주시면 되겠습니다. 자, 파트 3, 4는 뭐니 뭐니 해도 눈싸움이 생명이라는 거, 눈싸움만 잘해도 70%는 맞출 수 있다는 거 말씀드렸고요. 그 밖에 중요한 게 바로 동의어라 그랬죠? 동의어를 많이 알아야 난이도, 고난이도 30% 문제들을 다 맞출 수 있다는 거. 제발 생각 길게 하지 마시고요. 여러분, 만약에 한 문제에만 계속 눈이 시선이 머물러 있으면 그 다다음 문제는 틀릴 수밖에 없어요. 그러니까 빨리빨리 그 리듬을 놓치지 않는 걸 기억해 주시도록 하면서 우리 오늘도 메이야 나왔었죠? 메이야. 여러분, 아까 메이야가 누구라 그랬지? 시장님이죠? 자, 우리 시장님 동의 한번 다시 한번 정리해 볼까? 누구더라? City official 아니면 또 누구더라? Local politician. 이런 걸 좀 기억하라 그랬죠? 그쵸? 그래서 우리 요 시장님의 동의어들 그리고 발음이 여러분들이 아는 mayor 이렇게 안 나오고요. 메이야? 메이야. 네, 하고 지나갈 수 있다. 그러니까 영국식 발음이랑 친해져야 된다라는 걸 좀 알고 들어가시기 바랍니다. 아, 여러분 여기까지입니다. 저 오늘 몇 문제나 틀리셨는지 혹은 맞추셨는지 굉장히 궁금한데 우리 내일 오늘 배웠던 이런 스킬들을 잘 적용해서 내일 여러분들이 아주 여태까지 받았던 LC 점수 중에 최고 점수 받을 수 있기를 간절히 바라봅니다. 오늘 마이크 상태가 조금 안 좋아서 지직거렸었는데 그래도 불구하고 여러분 좋은 스킬들 많이 얻어갈 수 있었을 거라고 믿고요. 우리 여러분들 내일 시험 잘 보시라고 제가 만점 기운 팍팍 드리도록 할게요. 우리 이 강의실에 계신 모든 분들 내일 저의 만점 기운을 그대로 받아서 LC 만점 혹은 그에 근접하는 점수 꼭 찍고 오시기 바라겠습니다. 여러분 한 시간 반 동안 수고 많으셨고요. 우리 잠깐만 쉬었다가 RC 수업 들어가도록 할게요. 수고 많으셨습니다. 켈리정이었습니다. 감사합니다. 저는 RC를 담당하고 있는 스타토익의 RC 담당을 나주신 강사입니다. 그래서 오늘부터 이제 RC, 지금부터 이제 RC 수업이 이제 시작되는데요. 일단 좀 말씀드릴 게 있는데 뭐냐면 여태까지 저희가 D-마이너스 특강을 계속 이제 진행하고 있는데 저번 달까지는 우리가 파트 5, 6 중심해서 어떻게 된다? 파트 5, 6 나오는 문법정이 쫙 정리해드렸거든요. 근데 이번에는 테마가 한 가지 오늘 어휘 무료집, 어휘집을 갖다 무료로 나눠드리는 거에 맞춰서 오늘 하는 특강은 어휘만 봅니다. 어휘만. 그래서 우리가 만약에 혹시나 문법 같은 거 정리하고 싶으신 분들 같은 경우는 우리가 파고다 홈페이지 가면 파고다 TV라고 그 위에 상단이 있거든요. 메뉴가. 거기 가시면 이제 저번 달까지 우리가 D-마이너스 특강 했던 어떤 5, 6 문법 문제가 올라가 있어요. 그래서 혹시나 오늘 너무 무리하시면 안 되겠지만 그래도 혹시나 이제 시간이 되시면 거기 가셔서 다운이라도 받으셔가지고 문제 한번 풀어보시고요. 그래서 오늘은 어휘를 좀 집중적으로 한다 이렇게 생각하시면 될 것 같아요. 자, 그러면 일단 어휘집 요거는 나중에 저희가 참고할 건 일단 나중에 문제 다 풀고 나서 한번 제가 이런 거 중요하다고 찍어드릴 테니까 요거는 일단 뭐 옆에 놔두시고요. 그 다음에 문제지를 한번 보도록 하겠습니다. 문제지는 오늘 총 50문제로 지금 구성했거든요. 50문제. 보시면 알겠지만 제일 마지막에 40일에서 50번까지는 뭐냐면 우리가 파트 7에 보시면 동의어 문제 나오거든요. 동의어 문제. 그래서 거기서 동의어 문제 중에서 나오는데 사지선단 중에서 세 가지가 공통점이 있고요. 하나가 틀린다는 얘기죠. 그런지 고르시면 돼요. 그래서 거기 아마 철자가 틀렸어요. 주어진 단어 중에서 나머지 단어가 의미가 가정 먼 단어 해서 가정이 아니라 가장이죠. 그렇죠? 그래서 그거는 뭐 별 문제 푸는 데는 하자는 없으니까 뭐 보시면 될 것 같고요. 없어 그러면 안 되겠다 그러면. 자, 그래서 어쨌든 그렇게요. 자, 그러면 지금부터 시간을 좀 드리도록 할 테니까요. 1번부터 50번까지 문제 풉니다. 그 위에 보시면 18분이라고 나와 있죠. 18분. 그래서 지금부터 18분 정도 문제 풀어봅니다. 자, 지금이 26분이니까 44분까지요. 44분까지 문제 풀어보세요. 자, 지금부터 풉니다. 푸세요. 자, 1번부터 가도록 할게요. 여기 사실 저기 위에 되게 내가 야심차게 저 뒤에 화면은 보일 거야. 파고다에서 쫙 타이틀 적어놨는데 여기는 좀 안 보여.
좀 약간 속상해요. 속상하긴 한데 어쨌든 1번부터 가도록 할게요. 1번 봅니다. 일단 동사 어휘 문제인데요. ABC 보기를 보니까 이제 동사 어휘잖아요. 근데 여러분들 머릿속에 동사 어휘, 무조건 어휘 문제라고 하면 학생들이 해석한다고 생각하는데 해석이 아니라 그 동사 문제가 나왔으면 그걸 아셔야 돼. 이 문제자의 출제 의도가 뭘 파악하는지. 그래서 동사 문제는 무조건 여기 애프터부터 읽지 말고요. 이 동사 한번 보기를 먼저 보라는 얘기죠. 그래서 동사 어휘라면 반드시 그게 자동사일까? 타동사일까? 혹시 몇 형식 동사에서 어떤 구절 가질까? 그걸 보셔야 되지. 처음부터 애프터부터 들이대면 안 된다는 얘기야. 자기가 만약에 해석을 잘한다 그럼 돼. 근데 해석된다 하더라도 안 되는 동사가 있거든요. 자, 1번 같으면 고득점 학생들 같으면 어떻게 된다? 그냥 바로 A를 찍습니다. 왜? 여기 애프터부터 허리케인부터 안 읽어요. 그냥 보기만 봐도 답이 나온다는 얘기죠. 왜 그렇죠? 자, 일단 동사 문제가 나오잖아요. 자, 동사 문제가 나오면 여러분들 뭐가 되겠습니까? 일단 기본적으로 그게 자동사일까 타동사일까 본다고 그랬었죠. 자, 뒤를 보니까 뭐가 나왔어요? fund라고 해서 명사가 나온다? 바로 타동사를 얘기합니다. 자, 자동사라는 건 뭐냐면요. 자, 목적을 가질 수가 없는 거고 목적을 가지면 뭐가 필요하다? 전인사가 필요하다는 얘기죠. 자, 보기를 보시면 participate가 아니라 participate in, 그 다음에 comply가 아니라 comply with, succeed가 아니라 succeed to, in처럼 뭐가 된다? B번, C번, D번은 자동사거든요. 그래서 여러분들 BCD가 안 내래? 저는 몇 번 되겠다? A번 되겠다. 그 다음 allocate가 할당하다는 얘기죠. 자금을 할당하다. 그래서 allocate funds 이래서 같이 외우시면 된다는 얘기죠. 그래서 이제 보시면 알겠지만 동사, 특히 타동사는 뭐다? 목적어랑, 자동사는 뭐라? 전인사랑 같이 온다는 얘기죠. 니 혼자 애프터 읽는 사이에 따라다 어떻게 한다? 보기만 보고? 정답 A번. 그냥 찍고 넘어간다는 얘기죠. 그래서 동사 문제를 무조건 해석하는 것도 있지만 그게 타동사면 목적의 관계를 본다 이런 얘기입니다. 자, 그래서 1번의 정답은 그냥 A번 되겠다 이런 얘기죠. 자, 그 다음 2번 들어가 볼게요. 자, 2번도 마찬가지예요. 머스란 조동사 뒷자리 동사원형 자리인데 뒤를 보니까 또 뭐가 나왔어요? regulation, 목적어가 나오죠. 자, 근데 여러분들 comply가 아니라 comply 뭐라고 했습니까? with라고 했습니다. adhere가 아니라 adhere? to가 되겠죠. 자, adhere to가 여러분들 지난 2월 28일 토익 시험 문제 답이었습니다. 139번에 답이 나왔었거든요. 그때 adhere to가 나오는데 우리가 보통 알고 있는 adhere to는 뭐가 된다? 뭔가를 고수하다, 지키다라고 해서 뒤에 어떤 규칙이라든가 규정 같은 게 많이 등장을 하는데 그때 나온 adhere는 뭐다? 부착하다, 붙이다의 개념으로서 adhere가 쓰였습니다. 근데 설사 그 의미를 몰랐다 하더라도 to를 쓰는 건 그것밖에 없었어요. 그래서 학생들의 뜻 모른다 하더라도 adhere to 해서 끝냈던 문제. 그래서 지난 2월 달에 나왔던 139번 정답, 그 adhere가 되 했었고요. 여기는 지금 전인사 없는 관계로 A번, B번 하시면 안 되겠죠. 자, 정답은 뭐가 됐습니까? 어떤 규칙이나 규정을 갖다 준수하다, 지키다라고 할 때 정답 몇 번? Observe가 들어간 정답 C번 되겠습니다. 자, 근데 Observe는 여러분들 의미가 두 가지예요. 자, 첫 번째 어떤 의미가 있다고요? 뭐를 관찰하다 의미가 있죠. 관찰하다. 자, 관찰하다에서 나온 여러분들 명사형은 어떻게 된다고요? Observe. observation이 되겠다 이런 얘기죠. observation이 뭐 된다? 관찰이라는 명사가 되겠습니다. 이것도 작년에 출제했던 어휘입니다. 자, 그 다음 여러분들 뭐가 된다고요? observe가 준수화될 개념이 있어요. 그래서 보통 뒤에 규칙이나 규정이 나온다는 얘기죠. 자, 요거에 대한 여러분들 명사는 어떻게 된다고요? observance가 되겠다 이런 얘기죠. 그래서 보통 여러분들 수거적인 표현을 외우세요. in observance of 해서 뭐뭐를 준수하여 뭐뭐를 지키여. 잘 안 보이는 학생이 저기 화면 저기 뒤에 있는 학생들 화면 보시면 아마 나올 것 같고요. 여기 앞에 있는 학생은 잘 안 보일 거야. 그래서 여기 제가 뒤로 빠질까요? In observance of에서 뭐뭐를 기념하여 이런 얘기죠. 자, 다시 갑니다. 자, 정답부터 말씀드리면 뒤에 전인사가 없는 관계로 A번과 B번 하시면 안 되고요. 자, 뒤를 보니까 목적어 바로 나온다. observe가 들어간 정답 C번 되겠다 이런 얘기죠. 작년에도 이게 두 문제 출제했어요. with가 나와서 comply가 답. 또 뭐가 된다고요? 그냥 with가 없어서 observe가 답. 근데 지난달에 뭐 된다? adhere to가 나왔다 이런 얘기죠. 그 다음 요 세 단어 있죠. A번, B번, C번은 뭐다? 뒤에 보통 규칙, 규정 이런 것들 지켜야 될 내용이 나온다 보시면 되겠죠. 저 같으면 거꾸로 문제 물어봅니다. observe 다음에 들어갈 수 있는 명사, 뭐 regulation, 그 다음에 policy 이런 거 있죠. 규칙, 규정 이런 것들이 들어간다는 얘기죠. 자, 그래서 2번의 정답 몇 번 되겠다? C번 되겠다 이런 얘기죠. 자, 그럼 됐으면 3번 갑니다. 자, 3번 보니까 여기도 보니까 뭐가 나왔어요? 동사 어휘 문제가 되겠습니다. 근데 제가 타동사는 누구의 관계를 본다? 목적의 관계를 본다고 했죠. 제일 끝에 보니까 뭐가 된다고요? issue가 나옵니다. 자, issue, 어떤 문제를 갖다가 다루다라고 할 때 들어가는 동사 뭘 쓴다고요? address issue가 되겠죠. 자, address랑 여러분들 구멍이 맞는 거. 자, 정답부터 말씀드리면 A번 되겠고요. address랑 구멍이 맞는 거 적어보세요. address problem, 어떤 문제를 갖다가 다루다라고 할 때 address issue, address problem, address 또 뭐가 됐습니까? concerns라고 해서 또 우려를 갖다 다가 또 뭐 됐습니까? 우리가 이제 다루다 할 때 concerns, 그래서 address issue, address problem, address concerns 이 정도만 좀 하고요. 나머지에 대한 거는 여기 제가 조금 이따가 언급돼야 된다고 요거 있죠? 요 자료집에 나오니까 같이 훑어보도록 할게요. 그래서 일단 시험에서 가장 잘 나왔던 거는 address concerns, 그다음 address issue 요게 나왔다는 얘기죠. 요것도 작년에 나왔던 문제가 되겠습니다. 그러니까 자꾸 어휘 문제를 갖다 처음부터 United Nation 읽는 게 아니라 타동사야?
목적어. 그래서 목적의 구문을 만든 걸 평소에 요시라는 얘기죠. 자, 정답 1번 되겠습니다. 자, 그 다음에 여기서 굉장히 중요한 단어 request가 있네요. 자, request는 대표적인 몇 형식 동사다. 얘도 역시나 뭐다? require처럼 5형식 동사. 그래서 목적어 다음에 뭐가 나온다고요? to 부정사가 나온다 보시면 되겠죠. 2015년의 대세는 뭐가 된다? 바로 목적어 다음에 to 부정사가 가지는 5형식 동사가 2015년 1월, 2월 달 연속 2개월 나왔습니다. 뭐 그런 추세라면 3월 달로 나올 가능성이 있으니까 그것도 같이 본단 얘기죠. 그 종류는 역시 또 여기 어휘집에다 묶어놨으니까 나중에 마치기 전에 다시 한번 훑어드리도록 할게요. 자, 어쨌든 3번의 정답 address issue라는 정답 A번 되겠죠. 자, 됐으면 이제 4번 들어가 보도록 하겠습니다. 4번도 보니까 또 고지고대로 해석하니까 지원자 몇 번 하고 있어요? B번이야. 혹은 몇 번 하고 있어요? A번하고 앉아있다는 얘기죠. 자, 읽어보니까 please, Mr. Taka's email. 이메일 갖다가 삐리리. 자, 이때 sent는 동사가 아니라 메일을 꾸미는 거죠. 자, 만약에 네가 질문 있잖아. 그럼 3월 4일 날짜에 보낸 이메일을 갖다 뭐다? 봐라. 이런 얘기죠. 봐라라고 할 때 근데 look은 look이 아니라 뭘 씁니까? look at, 뭐 look for, look around에서 look이라는 동사는 바로 자, 동사이기 때문에 역시나 전인사를 동반해야 되겠죠. 근데 뒤를 보니까 전인사가 없이 그냥 이메일과 나있으니까 뭘 했습니까? 타동사를 찾는 거죠. 이메일 갖다 봐라. 참조하다. 그 동사가 뭐냐면 consult가 들어갑니다. consult email이라고 있어요. 이때 consult는 상담하냐 개념이 있지만 consult email. 자, 그 다음에 하나 적어보세요. consult manual이라고 해서 매뉴얼을 참조하다 의미로 쓴다는 얘기죠. 작년 상반기 아마 이맘때쯤인 것 같아요. 3, 4월 달 때 작년 2013년 3, 4월 달 때 consult라는 동사가 나왔습니다. 그래서 consult email, consult manual이라고 해서 이메일과 매뉴얼을 참조하다 이렇게 보시면 되겠죠. 그래서 절대로 B번 하지 않도록 조심한다 이런 얘기죠. 자, 됐으면 이제 5번 들어가도록 하겠습니다. 자, 5번도 또 고지고대로 해석하니까 자기혼자 B를 내요. 혹은 어떤 학생은 A를 하는데 A랑 B랑 차이가 뭘까 고민을 때리고 있다는 얘기죠. 자, 읽어보니까 mechanical problem, 기계적인 결함, and, 자, 요 단어 굉장히 좋네요. inclement weather condition. 예전에 한번 inclement가 출제된 적이 있죠. 아주 예전에 악천후라고 할 때 inclement, 요거 저 같으면 문제냅니다. 자, 기계적인 결함, 악천후가, 자, flights, 뭐 됐습니까? 비행기를 갖다가 어떻게 해요? 바로 to be delayed, 지연시켰다는 얘기죠. 여러분들이 보셔야 될 단어는 바로 뭐야? to야, to. 바로 목적어 다음에 to 부정사 가진 대표적인 몇 형식 동사? 5형식 동사를 찾는 거거든요. 자, 그 동사가 바로 뭐가 된다? cause가 들어간 정답 몇 번? A번 되겠다. 이런 얘기죠. 사실 B번도 우리나라만 말돼 비행편을 갖다 어떻게 지연하게끔 만들었다? 그러니까 만들었다 해서 made도 되지만 make는 목적어 다음에 to 부정사 가지는 그런 형태를 안 가진다는 얘기죠. 그래서 여기는 고지고대로 해석하는 게 아니라 기본적인 동사 꼬라지를 안 된다는 얘기죠. 그래서 cause, 목적어, to 부정사. 정답 몇 번? A번 되겠습니다. 그래서 어휘를 접근할 때 하는 방법이 무조건 해석하지 말고요. 그게 동사면 어떤 동사? 자동사, 타동사, 몇 형식 이렇게 된다는 얘기죠. 정답 몇 번? A번 되겠다. 이런 얘기죠. 됐습니까? 자, 그 다음 6번 가보죠. 자, 갑니다. 6번. 좀 무서워요. 어떤 학생이 나를 막 노려본다. 그죠? 좀 무서워요. 자, 갑니다. 왜 내가 잘하나 안 하나 못하나 보는 거예요, 지금? 그죠? 여기 보면 돼. 나 보면서 딴 생각하지 말고. 왜 내가 평소와 달라? 그죠? 달라. 그래서 오늘 좀 웨이크업 했기 때문에 적응해야 돼. 지금 어쩔 수 없어. 이제 생방송 진행되고 전국적으로 이제 방송이 나가기 때문에 그냥 상태로 못 나가지, 그렇지? 그래서 보지 말고 여기를 보면 돼. 여기를 보면 아니면 여기를 보면 되지. 날 볼 필요는 없어. 근데 나는 그냥 들으면 돼요. 그죠? 뭐 나의 미모를 좋아한다면 그냥 봐도 되고. 자, 가보죠. 근데 너 참 특이해. 자, 가보죠. 갑니다. 자, 6번 가보죠. 자, 6번 봅니다. 자, 6번 보니까 여기도 이제 동사 문제가 되겠죠. 그걸 또 자꾸 눈으로 Customer Service Department 이렇게 읽으면 안 되고요. 여기 동사 자리인데 뭐가 난다? 자, 여기는 목적어 다음에 대시 나온다는 얘기죠. 자, 목적어 다음에 대시 가지는 동사를 찾는 그런 문제지 해석 문제가 아니라는 얘기죠. 자, 여러분들 explain that, announce that, mention that, 즉 A번, C번, D번 뭐가 됐습니까? 대절을 바로 가지는 동사가 된다는 얘기죠. 정답 뭐가 됐습니까? inform, 목적어 됐다는 정답 몇 번? B번 되겠죠. 자, 물어볼게요. 목적어의 대세를 가지는 동사 아는 대로 얘기해보세요. 보일란지 모르겠다. inform 말고 뭐가 있어요? notify, 또 뭐가 있어요? assure, 또 뭐가 있어요? 뭐 remind 이런 동사도 있어요. 자, 이런 동사는 염들려 어떤 구조를 가진다고요? 목적어 다음에 어떤 걸 가진다고요? 여기처럼 that도 가지지만 뭐도 가진다? of도 가진다는 얘기죠. 다시 갑니다. 불러줄게. 안 보이는 학생이요. inform, 그 다음에 뭐? notify, 또 뭐가 된다? assure, 또 뭐가 된다? remind. 이런 동사는 목적어 다음에 of나 that가 있죠. 하나 더 추가이죠. advise, advise야. 이런 advise라는 동사도 뭐가 된다? 목적어 다음에 of나 that을 가집니다. 그리고 설사 지금 잘 안 보인다고 놔두세요. 왜냐면 책자에 또 다 나와 있어. 그래서 목적어 다음에 of나 that인데 요즘에는 목적어 다음에 of다 된 문제 잘 안 나와. 어떤 문제 나와? 바로 목적어가 뭔지를 물어보는 거죠. 이때 목적어는 누가 된다고? 사?
람이 된다는 얘기죠. 사람이 사물이 아니라 사람. 사람한테 대시나 오브란 이해를 갖다가 말해주고 뭡니까? 알려주고 통지하는 거. 첫째는 정답 뭐가 된다? Informed라는 정답 B번이죠. 나머지는 대자를 가지니까 입으로 붙여주세요. Say that, mention that, announce that, explain that. 자, 6번의 정답 몇 번? B번 되겠습니다. 자, 그 다음 7번으로 가보도록 하죠. 자, 7번 가보죠. 자, 7번에서 문장의 주어가 뭐가 됐습니까? Personnel, manager가 됐습니다. 자, 물어보죠. 여기서 문장의 동사는 혹시 미출친 겁니까? become입니까? 자, 7번의 정답은 personnel, manager 주어 다음에 동사가 미출친 거예요? 아니면 become이에요? 자, 미출친 거가 되겠죠. become이 되지 않는 이유는? 염들려, 동사는 뜨자마자 반드시 뭐야? 시제테란 얘기죠. 시제테. 수가 뭐다? 단수인지 복수인지 보셔야 돼요. 여기 매니저가 주어라면 동사가 지금 단수니까 단수동사 어떻게 써야 돼? become is가 하나 될거 아니야. 근데 become이 나온 관계로 여기는 동사 아니야 뭐다? 이 미추인 자리가 동사가 된다는 얘기죠. 이것도 별거 아닌 것 같지? 지난 2월 28일 날 주어동사 찾기 문제가 두 문제가 나왔어요. 우리가 이제 시타토익 학생들은 벌써 어제나 아니면 엊그저께 이 문제를 풀어봤지만 의외로 학생들 주어동사 못 찾습니다. 그래서 2월 28일 날이 문제가 나왔기 때문에 요게 그대로 났다는 얘기는 아니고 요거랑 유사한 문제, 주어동사 찾기 문제. 그래서 기본적으로 여러분들 주어동사 찾기를 잘 하셔야 돼. 자, 여기 매니저가 주어기 때문에 미신 자리가 동사 자리죠. 자, 동사 자리 못 들어가면 몇번 탈락? B번. 또몇번 탈락? D번 탈락되죠. 그 다음 매니저가 단수기 때문에 뭘 쓴다? 정답 A번. helps가 들어간 정답 A번 되겠죠. 하지만 요즘에 이런 문제 안 나와? 어떤 문제 나와? 자, 요 문제 나온다는 얘기죠. 자, become에다 미쳐놓고 문제 물어봅니다. 자, become 대신에 들어갈 수 있는 문제, 어떤 문제가 된다고요? to become도 들어간다는 얘기죠. 왜 그럴까요? 자, 또 2월 28일, 또 149번 문제인가요? help란 동사. 무슨 동사라고요? 준사역 동사죠. 얘는 오형식을 쓰면 주로 목적어 다음에 두 가지가 나온다. 뭐 하면 뭐? 투부 정사. 뭐가 나옵니까? 동사 원형 난다. 요게 이제 지난달에 2월 28일 날 파트 6에 나왔던 문제입니다. 그래서 이게 헬프가 나오기 때문에 여기 들어갈 수 있는 거 뭐다? to become 또 뭐가 된다고요? become이 된다는 얘기죠. 자, 그래서 7번의 정답 몇 번 되겠다? A번 되겠다. 이런 식으로. 자, 됐으면 이제 8번 들어가 보도록 하죠. 이제 8번도 그때 당시 학생이 많이 틀렸던 문제인데 작년에 나왔던 문제인데요. 여기 보니까 여러분들 미추징 앞에 recently가 나오죠. 자, 물어볼까요? recently는 최근에 라는 뜻을 가졌습니다. 자, recently랑 잘 쓰는 시제 뭐가 있죠? 과거, 또 뭐가 있습니까? 현재 완료가 있다는 얘기죠. 그래서 그때 당시 학생은 제일 많이 했던 정답 몇 번? D번하고 앉아있다는 얘기죠. 됐습니까? 야, 그럼 과거는 A도 있고 C도 있는데 그럼 A씨나 안 하고 왜 D번하고 앉아있어? 자, 여기서 name이라는 동사를 아셔야 돼요. name은 여러분들 대표적인 O형식 동사입니다. 누가 그 사람을 갖다가 뭐로 불렀다고 해서 O형식 동사. 그럼 여러분들요, BPP라는 수동태 다음에는 명사 온다 안 온다? BPP 다음에 명사 안 옵니다. 하지만 BPP 다음에 명사가 오는 경우가 있다는 얘기죠. 몇 형식이냐면 4형식, 몇 형식? 5형식 동사입니다. 자, 바로 이 name이라는 게 5형식 동사거든요. 그래서 얘는 be named 다음에 명사가 나올 수도 있다라는 그런 문제가 되겠죠. 자, 해석해 보시면 미스 첸이라는 사람이 뭐가 됐습니까? 바로 올해 기자로 명명하는 게 아니라 명명됐다는 얘기야. 이름이 지어졌다는 얘기죠. 이름이 불러졌다는 얘기야. 그래서 여기는 뭐가 된다? 능동태가 아니라 수동태가 들어야 된다는 얘기죠. 됐습니까? 왜냐하면 5형식은 목적어, 목적격 뭐 두 개가 나와야 되는데 뭐다? 하나밖에 지금 안 나오고 있으니까 얘가 수동태가 됐다는 얘기거든요. 그래서 수동태는 여기서 몇 번? D번이 아니라 B번 아니면 C번이죠. 근데 아까 내가 여기서 뭐라고 그랬어? listening은 과거 아니면 현재 완료 잘 쓴다고 했습니다. 그럼 여러분들 B야 C야? C가 되겠다. 정답 몇 번? C번 되겠죠. 그래서 여기 이제 작년에 나왔는데 그나마 고득점인 학생들은 요 정도는 맞아줘야 돼. 근데 학생들이 여기서 턱 막혀서 많이 틀렸다는 얘기죠. 그래서 철랑거리다가 D인데 조심합니다. 그래서 4형식이나 5형식 동사는 BPP 다음에 명사가 나올 수가 있다. 이런 얘기죠. 자, 고동사 적어보세요. consider라는 동사도 그래. consider. 자, 그래서 여러분들 지면이 약간 좁은 관계로 그냥 적어보세요. 불러드릴게요. Be considered. 다음에 명사, 그 다음에 작년에 나왔던 거 be considered, 형용사도 출제됐습니다. 적어보세요. be considered, 그 다음 명사가 나오고요. be considered, 형용사라고 해서 나온 적이 있다는 얘기죠. 그래서 be considered, 명사, be considered, 형용사라고 해서 여러분들 특히 be considered, 형용사는 작년에 이제 문제가 출제됐다는 얘기죠. 그래서 그 consider, name이라는 동사 조심하시면 될 것 같아요. 지금 오늘은 내일 시험이기 때문에 뭐 수동태랑 어쩌고저쩌고 다 부가적으로 설명할 필요 없어요. 나왔던 거 중심에서 딱 보고 이제 그것만 인지하시고 내일 이제 많이 시험에 나오면 그거 찍으시면 되겠죠. 자, 8번의 정답 C번 되겠습니다. 자, 그 다음 9번 가보죠. 자, 9번부터는 이제 명사입니다. 우리가 이제 8번까지는 동사 딱 떠올리면 뭐 된다? 수, 시제태가 되겠고요. 아, 동사 어휘 문제 그냥 막 해석하는 게 아니라 타동사면 목적어랑 자동사일까 볼까? 뭐 그런 걸 본다는 얘기죠. 자, 9번부터는 명사입니다. 명사는요, 머릿속에 있어야 되는 게 딱 이거예요.
가산일까? 불가산일까? 사지선 단위 중에서 두 가지가 명사가 남잖아요? 그럼 가산일까? 불가산일까? 그걸 찾으시면 돼. 자, 여기 보니까 뭐가 나왔습니까? A detail 다음에 mutual 왔죠. 자, 이거 보니까 다운로드 한대요. 뭘 다운로드 할까요? 상세한 어떤 설명이라든가 상세한 어떤 정보를 갖다 다운로드 하겠죠. 그럼 정답이 그나마 될 수 있는 건 몇 번? A번. 몇 번 되겠다? B번 되겠죠. 그럼 정답이 A일까? B일까? 니 혼자 백날 해석해봐. 해석되나? 해석을 못 찾아. 뭐라고요? 사지선 단위 중에서 두 가지가 명사. 특히 이 명사 가산일까? 불가산일까? 찾아보시면 돼요. 여기 앞에 보니까 뭐가 나왔어요? 어가 나와 있죠. 근데 뭘 A번하고 앉아있어? A번은 불가산인데. 저걸 몇 번 된다? B번 되겠다. 이런 얘기죠. 해석을 백날 잘해도 풀 수 없는 문제. 가산, 불가산 문제. 그럼 선생님이 가산인지 불가산인지 어떻게 해야 돼요? 이거 평소에 외워야지. 그죠? 그래서 기본적으로 가산일까 불가산일까 그거는 외우셔야 됩니다. 특히 작년에 나왔던 interest 조심하세요. interest. interest가 여러분들 뭐가 됐습니까? 어떤 관심이라고 얘기할 때 뭘 쓴다? 불가산입니다. 그래서 여러분들 s나 어나 붙이면 된다 안 된다? 안 된다는 얘기죠. 그래서 interest가 뭐다? 불가산으로 작년에 출제한 적이 있습니다. 그래서 그것도 이미 또 책장에 나와 있으니까 또 보시면 될 것 같아요. 자, 9번의 정답 몇 번? B번 되겠다. 이런 얘기죠. 자, 됐으면 10번 들어갑니다. 자, 10번은 한참 동안 안 나왔는데 지난달에 요게 유사한 문제가 약간 나와서 알짱알짱거려. 보통 그 전달이나 그 전전달에 알짱알짱거리면 다음 달에는 언제 나올 가능성이 굉장히 많습니다. 자, 여기 보시니까 S에서 어디까지 묶어줘? Conference까지 묶어줍니다. 자, which가 동사고 미친 자리가 주어 자리가 되겠죠. 자, 주어 자리로 할 수 있는 품사는 명사 A, B, C가 다 됩니다. 자, 일종 첫 번째 A번부터 가보도록 하죠. 자, A번은 뜻이 뭐다? 하면 안 돼. 출석자, 참석자 하면 안 돼. 우리가 flight attendant 뜻이 뭐야? flight attendant. 비행기 승무원이잖아. 비행기 참석하는 사람이야? 아니지. attendant가 뭐다? 승무원이란 얘기죠. 그래서 attendant가 승무원이 아니라 flight attendant가 승무원이죠. 그래서 attendant은 뭐가 됐습니까? 거기 비행기에서 안내해 주거나 뭐 된다고요? 시중 드는 사람을 갖다 뭐 된다? attendant라고 하는 거죠. attendee가 뭐가 됐습니까? 출석자, 참석자입니다. 그 다음에 B번의 attention이 뭐라고요? 주의, 집중이 되겠죠. 그 다음 D번의 attendance가 뭐가 됐습니까? 참석, 참석자 수 이런 얘기죠. attendance가 지난 2월 28일 토익 시험에 정답으로 출제가 됐었는데요. 요거는 여러분들 뭐가 되겠습니까? 여기 보니까 이 회의에 삘이라는 사람이 3,000명이래요. A번, 시중 든 사람이 3,000명이야? 아마 3,000국류에 시중 든 3,000명이게? 그래서 A는 안 되겠죠. 그랬더니 자기 혼자 또 10어라고 앉아있어. 3,000명이면 단수야, 복수야? 복수잖아. 그럼 attendee즈를 붙여야 될 거 아니에요. 그렇죠? attendees. 그래서 여긴 틀렸고요. 자, 정답은 뭐가 됐습니까? 뭐가요? 참석. 참석자 수가 3,000명이 이르는 병정 정답 몇 번 되겠다? D번 되겠다. 이런 얘기죠. 그래서 A번도 역시나 여러분들 어텐던트 안내원에 쉬운 사람이 셀 수 있기 때문에 어나 S가 있어야 돼. 3,000명이면 복수잖아. 그치? 어텐던트, 어텐디즈. 일단 여러분들 뭐다? 해석 이전에 그냥 명사가 들어가려면 복수가 들어야 된다는 얘기죠. 정답 몇 번 되겠다? 어텐던스. 들어간 정답 D번 되겠다. 이런 얘기죠. 그래서 어텐드가 원래는 잘 안 나오는데 지난달에 나와서 제가 변형해서 이게 문제 냈습니다. 10번의 정답 D번 되겠다. 자, 그 다음 11번 가보죠. 11번도 니 혼자 백날 해석해봐. 대본 학생을 씨를 난다고 씨를. 여기 보니까 더라는 한정사 뒤에 명사니까 씨를 나는데 미안하지만 B를 제외하고 A번, C번, D번이 다 명사야. 그것도 의미가 뭔지 알아? 다 대표야. A번 대표, C번 대표, D번 대표들. 그럼 너 A 할래, C 할래, D 할래? A번 할래요, C 할래요, D 할래요? 지금 A는 뭐야? A번과 C번은 또 똑같고 꼬라지도 똑같잖아요. 꼬라지가 보다도 저기 뭐야? 단수형도 똑같잖아요. A번, C번, D번 뭐 할래요? D번 해야 되겠죠. 대표들. 해석에서? 아니야. 여기서 D번을 알려준 단어가 있죠. 그 단어가 뭐라고요? 제일 앞에 나오는 뭐가 됐습니까? 대어가 나온다는 얘기죠. 그 다음 밑줄 한번 쳐볼까요? Upon arrival. 도착하자마자 upon arrival이죠. 도착하자마자. 그 다음 여기 대어라는 거. 그들이 도착하자마자 그들 누군데? 바로 여기 나오는 거죠. 대표들이라고 해서 뭐가 됩니까? Delegates. 들어간 정답 몇 번? D번 되겠습니다. 그 다음에 delegation 좀 적어주세요. Delegation. Delegation 여러분들 대표단을 갖다가 delegation이라고 일합니다. 뭐 요거는 뭔지 한참 안 나온 지 꽤 됐는데 혹시나 모르니까 해봤어요. Delegate. Delegation. 그래서 delegation 대표 단이고 얘네들은 지금 대표란 뜻인데 여기는 대어라는 거 보시면서 뭐 된다? 바로 복수가 되겠죠. 그래서 자기가 가산일까 불가사가 잘 모르면 그 문장 안에 또 대명사를 찔러봐. 그럼 대명사에서 이게 단순지 복순지를 알려주는 어떤 키 단어가 있다는 얘기죠. 정답 몇 번? D번 되겠습니다. 그 다음 12번 가보죠. 12번은 2014년의 추세였어요. 여기가 무슨 자리야? 더 명사어가 되겠죠. 자, 명사 자리인데 대본 학생이 출렁거리다 A를 냈거든요. 자, 여기서 명사 하나 더 있습니다. 몇 번이라고요?
D번 되겠죠. 여러분들 ing로 끝나는 게 동명사라고 생각하는데 동명사 말고 명사인 ing가 있어요. widening이라는 것도 명사란 얘기죠. 됐습니까? 이때는 뜻이 뭐다? 확장이란 뜻입니다. 그 다음 A번 뜻이 뭐라고요? 폭이라든가 너비를 갖다가 우리가 이제 얘기하는 거죠. 그럼 여기는 읽어보니까 뭐예요? 이 도로가 3차선에서 5차선으로 뭐 된다? 확장하는 게 지금 뭐 8개월 걸린다는 얘기니까 정답 뭐다? 바로 widening. 그럼 몇 번 되겠다? 정답 D번 되겠다. 자, 그 다음에 여러분들 책자에 나오겠지만 작년에 또 나왔던 문제가 photocopying이라는 단어가 나왔습니다. photocopying. 그래서 그때 당시 학생들 photocopier를 많이 했었는데 photocopier는 뭐라고요? 복사기를 얘기하는 거고 photocopying은 복사가 된다는 얘기죠. 그래서 역시나 이때도 ing로 끝나는 명사가 답이었다. 그래서 ing로 끝나는 명사 대세. 정답 몇 번? D번 되겠다. 이런 얘기죠. 됐습니까? 자, 됐으면 이제 13번으로 넘어가도록 하죠. 이제 13번부터는 형용사 문제가 되겠습니다. 그럼 선생님, 형용사랑 분사랑 둘 다 같은 역할을 하는데 그럼 저는 뭐를 할까요? 라고 물어보겠죠. 자, 봅니다. was라는 비동사가 나왔고 부사. 요 문제는 매달 출제한다고 보시면 돼요. 비동사, 부사, 미션 자리요. 여기 자리가 무슨 자리다? 형용사, 내진 분사가 들어간다 보시면 됩니다. 그럼 비동사, 부사, 미션 자리를 버린다? 형용사 A번, 그 다음 분사 C번 들어간다는 얘기죠. 보통 여러분들 형용사랑 분사랑 싸우면 주로 누가인 줄 아세요? 형용사랑 분사랑 싸우면 주로 누가 이긴다? 형용사 이깁니다. 하지만 분사인 형용사가 이기는 경우도 있어요. 그것도 역시나 책에다 적어놨어요. 그래서 여기 같은 경우는 뭐다? 형용사랑 분사랑 싸우면 주로 형용사 이긴다. 자, 정답부터 말씀드리면 몇 번이다? A번 되겠다. 근데 A번에 대한 이유가 두 가지가 있어요. 형용사랑 분사랑 싸워서 누가? 형용사가 있어 A번 되는 경우도 있고요. impressed가 뜻이 뭐예요? impressed. 감동 먹는 거잖아. 감동 먹는 건 뭐야? 사람의 감정 동사거든요. 그럼 앞에가 뭐가 나와야 돼? 사람이 나와야 되는데 여기 인터뷰가 나왔잖아. 그래서 뭐가 된다? impressed는 안 된다. 이런 얘기죠. 그래서 두 가지 이유 때문에 정답 몇 번이다? 바로 impressive. 그럼 몇 번이다? 정답 A번 되겠다. 이런 얘기죠. 되나요? 그래서 13번의 정답 A번 되겠습니다. 자, 그 다음 14번 들어가 보도록 하죠. 14번도 이제 작년에 나왔던 문제인데 학생들이 은근히 또 틀린 문제. ABC가 얼핏 보면 어휘 문제인 것 같지만 여기 사실 문법 문제도 섞여 있어요. 여러분들 이 자리가 무슨 자리예요? 미신과 컴마, 주어 동사. 여기 자리가 무슨 자리인 줄 아세요? 어마무지하게 중요한 무슨 자리라고요? 부사 자리입니다. 언뜻 보면 다 부사일 것 같죠? 근데 절대로 답이 안 되는 게 있어요. 두 가지. 몇 번 하면 몇 번이 안 된다? B번. 또 몇 번 된다? D번은 절대로 안 된다는 얘기죠. 왜요? 우리가 명사 다음에 ly 있죠. 우리가 알고 있는 형용사 다음에 ly 붙이면 이건 부사야. 하지만 지금 나오는 게 뭐야? timely, orderly라고 해서 B번과 D번은 뭐다? 명사 다음에 ly 붙이는 거죠. 요거는 뭘로 취급한다고요? 형용사죠. 그래서 여기는 지금 무슨 자리야? 부사가 들어갈 때문에 일단은 B번, D번 탈락돼. 그럼 이제 50대 50이잖아. 그럼 A번 하면 C번인데 충동적으로 아니면은 뭐 안 좋게도 unfortunately 뭐 됐습니까? 제품이 지금 단종됐다는 얘기죠. 안 좋게도 유감스럽게도 정답이 어디 있습니까? C번 되겠다 이런 얘기죠. 그래서 요 문제는 사실 어휘 문제 같지만 문법 문제도 숨어있는 문제가 된다는 얘기죠. 자, 14번의 정답 몇 번? C번 되겠습니다. 되나요? 자, 그 다음 15번 들어가 보죠. 15번은 그냥 외우세요. 누가 또 B번, D번 이런 거 합니까? 자, 뭐라고요? Have yet to, have yet to, have yet to, be yet to. 아직 뭐 하지 못하고 있다? Have yet to, be yet가 된다는 얘기죠. 정답 몇 번이라고요? A번 되겠죠. 같이 한번 해볼까요? 자, 보죠. 뭐라고요? 이거 좀 약간 간신배처럼 해야 돼요. Have yet to, 4시처럼 Have yet to, be yet to 이렇게 된다는 얘기죠. 너 지금 안 하고 가짜인게 쳐다보고 있죠? 너 내일 봐봐. 내일 만약에 시험 나왔으면 갑자기 나의 목소리 들릴걸? Have yet to, be yet to. 네 귀에서 속삭일 거야. 뭐랬습니까? Have yet to, be yet to 된다는 얘기죠. 요거는 이제 재작년부터 약간 좀 계속해서 한 2, 3개월 가기로 나오거든요. 요즘엔 잘 안 나오긴 하지만 그래도 모르죠. 뭐 또 가끔마다 또 나올 수 있으니까. 15번의 정답 몇 번? A번 되겠죠. 지금 보시면 알겠지만 자기가 이제 문제 풀다가 왜 자기가 시간이 많이 걸린지 보세요. 지금 여태까지 제가 했는 거 해석 하나도 안 했어요. 지금 어휘 문제를 함에도 불구하고 해석 하나도 안 했어요. 왜 그러냐면 해석 문제가 어휘 문제가 해석이 하는 것도 있지만 그렇지 않은 경우도 많기 때문에 그래서 보통 저희 이제 오프라인에서 900반 학생들 52문제 있죠. 5, 6. 그거 제일 빠른 학생은 10분대 초반에 풀어. 특히 이제 지난 1월달이나 지난 2월달 같은 거 이제 기출 변형 문제 풀어보면요. 심한 학생은 12분 안에 다 푼다고요. 52문제 10분에 풀어. 이렇게 미친 거 아니야? 모르지만 걔는 해석하는 건 안 하고 뭐다 빨리빨리 찍어 놓았다는 얘기죠. 충분히 가능하다는 얘기죠. 근데 또 너무 빨리 풀면 이런 폐해가 있어요. 선생님 만나기 전에는 막 한 20개 정도 찍었는데 선생님 만나고 나서 똥 놓았는데 10분 남더라. 근데 오히려 똥 놓고 나서 10분 남은 게 오히려 독이 됐어. 왜? 자기가 맨 처음에 뜬 게 답인데 10분 남은 거 너무 시간이 많이 가고 다시 생각하다가 오버해가지고 고쳐서 틀린 경우. 그래서 이제 어떤 학생이 선생님 안 고쳤으면 만점 맞는데 3개 틀어서 970 나왔어요. 이런 경우 있죠. 그래서 저도 좀 놀랐어요. 3개 틀었는데 970이면 좀, 그니까 몰라. LC는 뭔지 모르겠지만, RC도 모르겠지만, 어쨌든 뭐 자기가 3개 고쳐서 970 나왔대. 그래서 우리 학생은 참 겸손한 것 같아요. 그쵸?
갑니다. 자, 가보시죠. 또이 방송을 보고 계신 분들 그 사람을 욕을 하는 게 아니라요. 잘했어요. 잘했는데 어쨌든 나중에 시간이 남다 하더라도 자기가 한번 그 너무 오버하게 생각하지 말고 그런 얘기죠. 자, 갑니다. 16번 가보도록 하죠. 자, 16번 가보도록 합니다. 자, 16번은 지금 ABCD가 지금 LY로 끝난 다 부사 종류인데 너 이거 틀리면 나 게으른 것밖에 안 돼요. 왜냐하면 지금 평소에 내가 ABCD 갖다가 이제 우리 스타트 학생들 같은 경우 뜻을 알려줬거든요. 아니었다는 얘기는 네가 게으른 것밖에 안 되죠. 자, 일단 여러분들 제일 마지막에 들어간 부사 있죠. 제일 마지막에 들어간 부사는 뭐가 됐습니까? 뭘 수식해? 제일 마지막 문장 끝에 들어가는 부사는 뭘 수식한다고요? 문장 전체 아니야. 여기서 가까운 뭐가 됐습니까? 동사를 꾸미는 거야. 니 혼자 웬 보는 사이에 딴 애들 어떻게 한줄 알아? 완전한 문장 뒷자리? 부사 자리. 아, 얘는 지금 decline과의 관계를 봐야 되겠구나. decline이 뭐가 됐습니까? 거절하자죠. 그럼 초대장을 거절하는데 어떻게 거절해야 되겠어? 자, 여러분들 ABCD에서 LY를 다 떼볼게요. 자, 일단 첫 번째 respectful. 뜻이 뭐죠? respectful. 누가 존이라고 그래, 존. 존 하면 안 돼. respectful 뜻이 뭐다? respectful? 자, 여러분들 B번부터 갑니다. B번. 갑자기 존. 그쵸. 그쵸. 예. 자, 뭐죠? 자, 갑니다. B번. 나 아무 말도 안 했어. 자, 갑니다. B번. respectable 뜻이 뭐라고? respectable? 제 이름이잖아. 제 이름. 그쵸? 존 나수진이야. 라죠라. 란데 이제 라도 쓰기도 하고요. 자, 갑니다. 자, 갑니다. 뭐라고요? respectable 무슨 얘기야? respectable? 존경할 만한, B번, B번 합니다. B번, respectable, 존경할 만한, 그 다음 A번 갑니다. 존경하는 사람 할 때는 뭐 된다? 싸가지고 굴면 안 된다는 얘기죠. respectful, 공손한 예의 바른, 이게 바로 respectful. 그 다음 C번의 respect, T는 뭐가 됐습니까? 훌륭한. 그 다음 D번의 respective는 뭐가 된다? 각각의 각자의가 되겠다는 얘기죠. 다시 갑니다. A번은 뭐라고요? 공손한 예의 바른, 그 다음 B번의 존경할 만한, 그 다음 C번의 훌륭한, D번은 각각의 각자의. 그럼 여러분들 거주한다 어떻게 거주해야 되겠어? 싸가지 있게 거절해야 되겠죠. 공손하고 예의 바르게. 뭐 된다? respectfully. 그럼 몇 번? A번 되겠죠. 그래서 이거 틀리면 참 아까워. 네가 게으른 것밖에 안 돼서 이거 단어를 안 외웠으니까 네가 틀린 경우죠. 정답 몇 번? A번 되겠다. 정답 A번 되겠죠. 그 다음 17번 들어갑니다. 17번도 보시니까 우리 스타트 학생은 이거 보자마자 이거 한다는 얘기죠. 뭐 보자마자 뭐 합니까? after 보자 뭐 한다고요? 그렇죠. finally 한다는 얘기죠. 여러분들 토익은요. 다른 시험이 영어 시험에 비해서 토익이 좋아하는 문법, 토익이 좋아하는 어떤 궁합이 있다는 얘기야. 여러분들 한번 적어보세요. after라든가 여러분들 뭐랑 잘 쓰면 following이요. after랑 following과 여러분들 잘 쓴 게 뭔지 아세요? finally가 잘 씁니다. 내가 뭐뭐한 이후에 마침내 뭐뭐했다. 그래서 문장 전체를 읽어보기보다는요. after나 following 보자마자 finally. 자, 그 다음 혹시 all과 every랑 여러분들 잘 쓰이는 여러분들 전의사는 뭘까요? 그렇죠. 이거 우리 박사가 다 기억해. 너만 빼놓고 이런 얘기죠. all과 every 보자마자 뭐 된다고요? except가 나오죠. 이거 지금 다 필기하고 있거든? 너만 빼놓고 이런 얘기죠. all과 every가 나오면 except랑 잘 쓰인다. 이것도 지금 여러분들 같지 않다고 생각하지만 작년 하반기 출제했던 문제예요. 자, all과 every 보자마자 except, after랑 following 보자마자 finally. 정답 B번 되겠습니다. 되나요? 자, 그 다음 18번 갑니다. 18번은 지금 외우세요. unless otherwise instructed. unless otherwise instructed. 선생님 otherwise가 없는데요? otherwise는 이렇게 뒤로 갈 수 있어요. unless instructed otherwise. 별다른 지시사항이 없으면 unless otherwise. otherwise가 unless랑 instructed 사이에 들어갈 수도 있고요. unless instructed otherwise라고 해서 일단 정답부터 말씀드리면 B번 되겠습니다. 그래서 otherwise, 별다른 지시사항이 없으면 이렇게 외우세요. otherwise는 어디나 뒤로 갈 수 있다는 얘기죠. otherwise도 지금 답만 봤을 때는 작년에 이렇게 나왔고요. 지난달에 또 뭐가 나온 줄 알아? 그렇지 않으면 이라는 접속 부사로 출제됐습니다. 그러니까 otherwise 답만 봤을 때는 똑같은 의미는 아니지만 어떻게 된다? 장애도 나오고 올해도 나오고 또 나올 수 있다는 얘기죠. 그래서 otherwise라는 이 답을 참 유심히 보세요. 그래서 otherwise 여러분들요. 여기는 별다른, 달리, 다르게라는 의미로 쓰였지만 지난 2월 달에 나왔던 거는 그렇지 않으면 이라는 의미로서 출제됐습니다. 그래서 unless instructed otherwise 별다른 지시사항이 없으면 이런 식으로 같이 암기를 좀 부탁드리도록 할게요. 정답 B번 되겠습니다. 자, 그 다음 19번 가보죠. 19번은 여러분들 몇번 하셨어요? 19번, 니 혼자 또 오용이트 묻는 인사에 딴 애들 어떻게 한줄 알아? have been PP 라고 해서 뭐가 나왔습니까? 현재, 완료, 수동이 나왔죠. 혹시 아까 제가 과거라든가 현재 완료랑 잘 쓰는 여러분들 부사는 뭐가 있다고 했습니까? recently가 되겠죠. 그래서 여러분들 정답 A번 되겠죠. 그리고 자기가 좀 찝찝하면 다 읽어보든가. 바로 이런 스케줄 상충 때문에 최근에 지연됐다. recently. 정답 몇 번? A번 되겠다. 이런 얘기죠.
자, 그다음 이제 20번 들어갑니다. 자, 20번부터는 여러분들 이제 전사 접속사에 관련된 문제가 됩니다. 여기는요, 일단 보니까 여러분들 어디서까지 묶어줘야 돼? The management에서 initial까지 묶으셔야 됩니다. 자, management가 주어고 face가 동사죠. 자, 이 주어 동사가 지금 뭘 꾸미고 있다? risk를 꾸밉니다. 다시 한번요, The management에서 initial까지 묶어줍니다. 자, 그 경영진에서 처음에 직면했던 위기라고 해서 더해서 이니셜까지 묶어주시라는 얘기예요. 즉 뭐다? 리스크라스란 명사 앞에다 무슨 자리다? 전치사 찾는 문제거든요. 여기서 절대로 답이 안 되는 얘기 있어요? 몇 번인 줄 아세요? A번, B번, D번은 절대로 안 됩니다. 자, A번과 B번은 여러분들 어떤 형태인 줄 아세요? 전명의 형태, 전명의 형태. On the other end, as a matter of fact. 전치사 플러스 명사, 얘는 무슨 역할? 형용사 말고 부사 역할을 하거든요. 혹시 아까 제가 어마무지하게 중요한 부사 자리가 어디라고요? 여기 있었어요? 미싱거 컴마 주어 동사. 여기 자리가 어마무지하게 중요한 부사라고 했습니까? A번, B번은 여기 들어와야 돼. On the other, 컴마 주어 동사. As a matter of fact, 컴마 주어 동사니까 A번, B번, D번은 어떻게 된다? 여기 들어간다는 얘기죠. 그래서 APD는 부사이기 때문에 탈락. 자, APD가 안 되니까 정답 몇 번 되겠다? C번 되겠죠. 그리고 여러분들 C번 뜻 알아둡니다. 뜻이 뭐라고요? 뭐뭐해도 불구하고라는 품사 뭐다? 전치사죠. 다시 한번요. Not withstanding이라는 게 품사가 뭐다? 전치사. 뭐뭐해도 불구하고. 그래서 네가 뜻을 알면 C를 적든지 아니면 나머지가 안 되니까 C를 적든지. 정답 몇 번 되겠다? C번 되겠습니다. 그래서 맨 처음에는 직면했던 위가 뭐다? 위계도 불구하고 예, 성공적이다. 이런 얘기죠. 정답은요. C번 되겠습니다. 자, 그 다음에 21번 들어갑니다. 21번도 전인사 문제는 학생이 많이 틀리는 거. 자, 일단 여기 have PP라서 지 혼자 10원 하면 안 돼. 여기는 또 you may have라고 이걸 괄호로 엮어줘야 돼요. 네가 가질지도 모르는 어떤 요청사항이죠. 근데 그 요청사항이 어떤 요청사항이야? 라고 해서 뭐가 됐습니까? 이 요청사항에 대해서 예, 설명하는 거 뭡니까? 이 배송 서비스에 관하여 요청사항이죠. 자, 그래서 you may have를 괄호로 엮어주니까 요청사항이 어떤 거? 이 서비스에 관하여라는 의미가 됩니다. 관하여를 염두까지는 전인사가 뭐 있다고요? regarding. 들어간 정답 몇 번? D번 됩니다. 자, 여러분들, 뭐뭐에 관하여 안 대로 얘기해 보세요. 뭐뭐에 관한, 관하여 전인사 뭐 있어요? 뭐 대표적으로 about 같은 거 있을 거고요. 또 뭐 있습니까? concerning. 또 뭐? regarding. 그 다음 이번 토익, 1월달 토익 시험 문제 pertaining to가 되겠죠. 요것도 언제 나왔어? 140번 문제인가 언니가 나왔을 거야 아마. 요때 우리 박사 다 왔다는 얘기죠. pertaining to, regarding, concerning, 뭐뭐에 관하여라는 얘기죠. 요즘엔 여러분들이 잘 알고 있는 전인사나 접사 이런 거 잘 안 나오고요. 여러분들 잘 모르는 뭐 given, notwithstanding 이런 것들이 많이 출제가 되기 때문에 보시면 되고 역시나 그것도 책자에 있으니까 이제 같이 한번 볼 겁니다. 그래서 뭐뭐에 관하여 전인사 뭐 된다? regarding, concerning, pertaining to 이런 거 조심하는 얘기죠. 21번의 정답 D번 되겠습니다. 자, 22번은 그때 당시 학생들 거의 90% 이상이 다 틀렸던 문제. 자, 일단 여기 어디서 묶어줍니까? Who에서 어디까지 묶어준다고요? Workload까지 묶어주라는 얘기죠. 그 다음 여기 Their Regular Workload라는 명사 앞에 대한 전치사 문제입니다. 학생들 여기서 B를 제일 많이 하는데 B는 접속 부사입니다. B는 접속 부사야. 그래서 일단 절대로 B를 하면 안 되고요. 자, 정답부터 말씀드리면 이 직원이 어떤 직원이야? Would like to enroll in extra technical course가 되겠죠. 자, 추가적인 어떤 코스를 갖다 등록하고 싶어하는 사람들인데 자기 뭐가 있어? 정규일이 있다는 얘기죠. 그럼 여기 한번 볼까요? 자기 정규일인데 자기 정규일에다가 덧붙여서 뭐 된다? 코스를 등록하고 싶으면 연락하라는 얘기죠. 이런 그림이 어디 있어요? 자기 일이 있어. 일인데 거기에다가 덧붙여가지고 뭐 된다? 하고 싶으면 연락해라. 뭐가 됩니까? on top of가 되겠죠. on top of가 뜻이 뭐라고요? 뭐뭐 이외에도 게다가입니다. 그래서 자기 일이 있는데 그것 위에다가 더 걸쳐서 된다? 등록하고 싶으면 연락해라. on top of. 요거는 재작년에 나왔는데 학생들 거의 다 많이 틀렸기 때문에 제가 문제 내봤고요. 그 다음에 요거는 고득점 학생들, 고득점을 맞고 싶은 학생들은 다 알아들 단어야. 정답 몇 번? C번 되겠습니다. 자, 그 다음에 23번 들어가 보죠. 23번은 여러분들 작년부터 알짱알짱 거리면서 답으로 몇 번 출제됐더니 또 역시나 언제? 2월달 140번 문제였네요. 또 출제했던 문제. 자, 여기는 뭐가 되겠습니까? High volume이라는 명사 앞에 들어간 전치사야. 학생들 여기 receive를 갖다 동사로 생각하는데 여러분 생각해 보세요. 그 양이 지가 받아? 받아짐을 당하는 거니까 수동 틀어져야 되지. 여기 능력되었으면 안 되기 때문에 receive는 동사 아니야. 매일마다 받은 이메일의 양을 고려해 볼 때, 감안해 볼 때, 생각해 볼 때 우리가 뭐다? 일일이 대답할 수 없다는 얘기죠. 뭐가 됐습니까? 뭐뭐를 감안하면 생각하면 전치사가 들어야 됩니다. 정답은 몇 번 되겠다? 기분 됩니다. 기분이 뭐뭐를 고려하면, 감안하면 이런 전치사 요것도 굉장히 출제가 많이 됐다는 얘기죠. 그래서 지난달에 나왔던 문제의 전인사가 되어 있습니다. 기분. 그래서 절대로 received가 동사가 아닌 걸 파악하셔야 되는 문제가 되어 있습니다. 23번의 정답 D번. 자, 그 다음 24번도 여러분들 2015년 1월달에 나왔던 문제가 되겠죠. 자, 볼까요? 마리얼 그 하우스 레스토랑이요. 훌륭합니다. 뭐?
형식적인, 격식적인 거, 캐주얼한 거, 둘 다가 되겠죠. 둘 다라고 할 때 보통 표현이 both A and B를 쓰거든요. 자, 요거랑 약간 비슷한 의미가 뭐였어? A, B, 유사하게. A, B, 둘 다. 뭐, 그런 비슷으로 한 거. A and B, alike가 되겠죠. 정답 몇 번이다? A번 되겠습니다. 그래서 1월 달에 alike랑 그 다음에 pertain to가 좀 약간 어려운 거 문제였었는데, 우리 학생은 그나마 선방을 좀 잘했다는 얘기죠. 왜? 수업 시간을 다 했으니까. 그래서 24번의 정답 몇 번? A번 되겠습니다. 자, 그 다음에 이제 25번 들어가 보도록 하죠. 25번은 아마 추호도 답을 못할 거야. 대부분 학생들 뭐 하는지 한번 볼까? 그나마 C를 한 학생 그나마 해석을 참 잘한 거야. 왜냐면 뭐요? 다른 회사보다 경쟁적 우위라고 해서 보다라고 해서 있으니까 C를 한 학생 그나마 해석을 잘한 건데, 댄이라고 들어가면 이건 비교급이 들어가야 되거든요. 비교급 문제 아니잖아. 자, 그래서 지금부터 외우세요. Competitive advantage over. Competitive advantage over. 뭐뭐보다 경쟁적 우위, competitive advantage over, 뭐뭐보다 경쟁적 우위. 내가 왜 이 문제를 냈냐면요, 2월달 시험에 한 135번인가 136번 그쯤 돼서 뭐라냐면, 우리가 다른 주자보다 선두라고 해서 over라는 단어가 나오거든요. 아마 우리 스타트 학생들 아마 기억할 거야. 그때 over가 보다의 뜻입니다. 그래서 고고가 예상하면 출제된 단어가 요거였었거든요. 그래서 혹시나 몰라서 한번 내봤다는 얘기죠. competitive advantage over, 뭐뭐보다 경쟁적 우위. 내일 나오면 거의 뭐 대박이죠. 이번 오늘 그냥 뜨는 것이 들렸는데 이제 한 단어 정도 맞힌다는 얘기죠. 됐나요? 정답 몇 번? A번 되겠습니다. 자, 그 다음 이제 26번 들어가 보도록 하죠. 26번 정답 뭐 했어요? 뭐 보자마자 뭐 했어요? 어? 뭐 보자마자 뭘 했어? 루미콘이라는 사람이 뭘 했습니까? Be in charge of 뭘 담당하고 있다고요? 모든 사무용품을 담당하고 있습니다. 뭐? 바로 디자인 팀 것만? 이거 다 맞아. 너만? 이거 다 맞고 다 필겠지. 너만? 빼놓고 뭐가 됐습니까? except가 되겠죠. 그래서 어떤 학생은 all, every 보자마자 뭘 쓴다? except, 정답 C번 됩니다. 하지만 나는 이런 문제 안 낸다? 어떤 문제 낸다? 이런 문제 낸다는 얘기죠. those 문제 됩니다. 혹시 이때 those는 뭘 받을까요? 루미콘이라는 사람이 모든 사무용품을 주문하잖아. 책임지고 있잖아. 근데 디자인팀에 뭐만 빼놓고? 사무용품만 빼놓고 office supplies를 받는 대명사입니다. 저 같으면 those나 미처 문제 낸다는 얘기죠. 몇월 달? 2월 8일 날 요 도우즈가 시험에 나왔습니다. 대명사. 그래서 여러분들 26번에 except도 가져가시고, 가져가는 거 있고, 20세트도 아르시고, 그 다음 뭐 된다? 도우즈. 오피스 서플라이즈는 복수명사를 받는 대명사, 도우즈도 알면 좋겠다. 이런 얘기죠. 26번의 정답, C번 됩니다. 그러니까, 나름대로 이제 고득점이나 여러분들 점수 맞으려면은, 그냥 26번의 정답, C번, 넘어갈 게 아니라, 자기가 출제자면 어떤 문제 내볼까? 어, be in charge of 이런 거 좋네? 오피스 서플라이 복합명사 좋네? 그 다음 뭐가 됐습니까? except 좋네? 그 다음에 도우즈 좋네? 이런 식으로 해서 자기가 출제자 입장에서 한번 생각해 보면, 한 문제가 굉장히 소중하다는 얘기죠. 왜? 이 문제에서 한 네다섯 문제 낼 수 있으니까, 26번의 정답, C번 되겠습니다. 자, 그 다음 이제 27번 들어갑니다. 27번 이제 부사어의 문제인데, 요것도 니 혼자 고지고대로 해석하니까 A번 하고 있죠. 여러분들 제일 마지막, 완전한 문장 뒷자리 무슨 자리? 부사 자료에서 여기는 뭘 꾸민다고요? 가까운 동사, 증가하죠. 어떻게? 매우 증가돼서 지 혼자 A번 하고 앉은데요. extremely는 정도를 나타낸 부사야. 그래서 extremely 뭐다? 뒤에 형용사나 부사가 오지, 바로 increase란 동사를 수식하는 그런 부사는 아니란 얘기죠. 그럼 여러분들 증가나 감소를 나타낸 부사는 뭐가 됐어? 여기 나오는 dramatically, 또 뭐가 있습니까? significantly, 이런 것들이 뭐가 된다? 바로 정도를, 증가하다, 감소하다는 정도를 나타내는 부사가 되겠죠. dramatically, significantly, 이런 것들이 뭐다? increase, decrease, 증가나 감소를 나타내는 부사라는 얘기죠. 나중에 보시면 전치사랑 부사가 여러분들 발목 제일 많이 잡아요. 그렇기 때문에 부사는 어떻게 된다? 궁합으로 같이 요란 얘기죠. 그것도 역시나 또 제 어휘집에 묶어놨으니까 같이 보시면 될 것 같아요. 자, 어쨌든 27번의 정답 몇 번 내겠다? dramatically, 정답 D번 되겠다, 이런 얘기죠. 자, 됐으면 이제 28번부터 갑니다. 28번부터 시작하는 문제는요, 우리가 우리 스타트웨어 학생들이 뭐 실전 학생들 풀어받는 문제 중에서 가장 많이 틀렸던 거, 거의 출렁거려서 많이 틀렸던 문제만 묶어놨습니다. 그러니까 여러분들도 몇 번인지 한번 같이 한번 볼까요? 28번에 제일 많이 하는 정답이 A번, B번 출렁거리다 허관제였다는 얘기죠. 여기는 brief라는 여러분들요, 예, 형용사만 봤을 때 어울리는 단어가 A번, B번이지만 요건 읽어봐야 되겠죠. 자, 여기 아파트 사무실에 따르면 여기 잠시 뭐가 있다고요? 아파트 전기 서비스가 1시에서 3시까지. 뭡니까? 목요일날 뭐요? 정기점검 때문에 잠시 뭐가 있겠어요?
중단이 있겠다는 얘기지. 전기 공급이 중단. 중단 인력에서는 몇 번 되겠다? Brief interruption. 몇 번이다? C번 되겠죠. 그러니까 이것도 brief만 보자마자 오히려 뭐다? 철렁거리다 틀릴 수 있는 문제. 정답 brief interruption. 잠시 중단 되겠습니다. 그 다음 29번은 여러분들 한 단어 외우세요. 더 뭐다? The file, the terms of agreement. The terms of agreement. agreement 대신에 들어갈 수 있는 거 contract 적어주세요. The terms of contract이라고 해서 계약상 어떤 조건을 갖다 얘기할 때 terms of agreement, terms of contract이 된다는 얘기죠. 됐나요? The contract of agreement, contract이 아니고 the terms of agreement, the terms of contract이 된다는 얘기죠. The terms of contract, 그죠? 그래서 agreement랑 contract 같고 terms, 그래서 계약상 어떤 내용이나 조건을 얘기할 때 다른 단어. 이것도 한 단어 외우신데 이것도 그냥 계약서가 나오니까 자기 혼자 사인한 데서 C를 냈던 경우가 있습니다. 그나마 C를 하는 학생들은 그나마 뭐야? 사지선다인 중에서 그나마 오답일까 정답일까 그거 두 개 중에서 했기 때문에 어느 정도 근처가 들어가는데 뜬금없이 저기 view 하는 학생들 있어요. 혹은 뭐다 file 하는 애들 있어요. 이런 애들은 좀 약간 좀 그래. 자, 갑니다. 29번입니다. B번 되겠죠. 자, 그 다음에 30번 들어갑니다. 30번이 아마 거의 다 틀릴 거예요. 네 생각에는요. 요거는 정답부터 말씀드리면 Available Addition 2가 되겠죠. Available Addition 2가 됐습니다. 뭐 귀중할 만한 추가 혹은 귀중할 만한 추가 인원. 이건 때에 따라 다를 수 있어. 귀중할 만한 추가. 자, 무슨 얘기냐면 Extensive Knowledge. 광범위한 경험을 가지고요. Mr. Aron이라는 사람이 뭐가 됐습니까? 뭐로 그려진다고요? 이 cafe라는 이 회사에 뭐 된다? 아주 귀중할 만한 추가 인원이 된다는 얘기죠. 여기 인원이란 뜻은 없지만 addition 자체가 뭐 추가되는 것이니까 추가되는 사람, 추가되는 인원이라고 보시면 될 것 같아요. 이런 표현은 나중에 외국계 기업 여러분들 들어가실 때 자소서 같은 데 쓰면 굉장히 좋은 거죠. 너네 회사에 내가 뭐다? 내가 입사를 하게 되면 너네 회사에 굉장히 중요한 어떤 자산이 될 거다. 뭐 I will be valuable asset 혹은 valuable addition to your 뭐 team, to your company라고 해서 그런 표현을 씁니다. 그 다음에 addition 앞에 예전에 이런 문제가 나왔어요. Welcome addition to 이게 나왔었고요. Fine addition to라고 해서 기존에 뭔가 있는데 거기다 뭐 된다? 추가적으로 하는데 그게 환영할 만하고 뭔가 이제 귀중하다고 할 때 valuable addition to, fine addition to, welcome addition to 되는 얘기죠. 그래서 이거는 같이 한 단어로 외우시면 좋을 것 같아요. 토익에 나오는 어휘는 거의 다 궁합 문제거든요. 궁합 문제. 그래서 누가 궁합을 갖다 빨리빨리 보냐가 이제 관건입니다. 정답 B번. 우리가 이제 밑에 500반이나 600반은 이제 학생들 같은 경우는 뭐 700을 목표로 하는데 이런 학생들 같은 경우는 1대1 단어가 굉장히 중요해. 뭐 책상이 뭐야? 데스크. 데스크가 뭐야? 책상이지만 800이나 900 갈수록 어떻게 된다? 1대1로 단어를 외우시면 안 돼. 문장 안에서의 리앙스의 쓰임. 문장 전체로 여러분들 어휘를 외우셔야 되죠. 1대1로 외우시면 안 돼. 그래서 단어장 같은 것도 공부를 하실 때 말이죠. 뭐 1대1로 단어 중요하긴 해. 근데 그 문장을 갖다 거의 전체 외우는 버릇으로 하시면 될 것 같아요. 특히 이제 이런 마인드로 내일 모레 내가 미국 간다 생각하고 내가 내일 모레 미국 가는데 그 문장이 만약에 쓸 건데 그게 안 외워지겠어? 그게 절실한 마음으로 가라는 얘기죠. 그래서 우리가 이제 800반, 900반 제 이제 스타트업 하는데 보면은 맨 처음에 제가 이제 학생들 조사한단 말이에요. 너 몇 점 원하고 목표 전환도 벌고 몇 개월 안에 원하냐. 그럼 이런 학생들이 있어. 마 상반기까지 뭐 800 이런 애들 있죠. 그럼 제가 뭐라 그래? 마 너는 안 된다 이런 얘기죠. 왜냐하면 되게 구체적인 애들이 있어. 900반 학생 중에 제가 깜짝 놀랐던 애가 선생님 저는 이번 달에 뭐 몇 점, 다음 달에 몇 점, 뭐 900점, 950점. 근데 LC는 뭐 당연히 만점이고요. RC는 파트 5, 6 뭐 두 개 정도, 세 개 정도 틀리고 단일 지문 몇 개, 이중 지문 몇 개. 굉장히 구체적입니다. 그런 애들은 어떻게 돼? 1개월 하고 그냥 끝나요. 그런데 뭐야 마 이런 애들 있죠. 그럼 나오다가 말다가 나오다가 말다가 또 이제 몇 개월에 저를 만나게 됩니다. 그렇죠? 방학마다 보는 애들 있어요. 방학마다 보는 애들. 그렇죠? 그러지 말고요. 웬만하면 그냥 토익은 뭐 몇 개월까지 할 거 없고 빡 끝내야 돼요. 짧은 기간 안에. 그래서 어쨌든 뭐 그렇습니다. 자, 가보죠. 30번의 정답. B번 되겠죠. 마무리 어떻게 해야 될지 모르겠어. 자, 갑니다. 30번의 정답. 결론은 열심히 하자. 뭐 이런 얘기죠. 30번의 정답 몇 번? B번 되겠죠. 이런 얘기죠. 자, 31번 갑니다. 31번도 고지고대로 해석하니까 니 혼자 A번 같이 하고 있다는 얘기죠. 만족되는 셀러리. 아, 뭐냐. 이 지원자는 만족되는 셀러리를 받나 보다 해서 자기 혼자 A를 하는데요. 우리가 satisfy는 사람의 감정 동사죠. 야, 막 셀러리가 감정 느껴? 그건 아니잖아. 정답부터 말씀드리면 competitive salary. 라고 해서 뭐 됐습니까? 경쟁력이 있는 연봉. 즉, 뭐보다 연봉이 높다라고 할 때 쓰는 거. 정답 몇 번? B번 되겠죠. 영어랑 우리는 틀려. 그죠? 우리가 약을 먹다를 영어로 어떻게? 약을 먹다. 약을 먹다? Eat. 메디스이자. 너 약을 막 주식으로 먹니? 뭐가 됐습니까? 테이크 메디스이잖아. 벌써 영어나 한국말 자체가 틀린데 우리 영어도 영어 자체로 외우셔야 되겠죠. Competitive salary. 그래서 연봉이 높다라든가 높은 연봉 정답 B번 되겠죠. 자, 그 다음 이제 32번 들어갑니다. 32번도 보시니까 학생들 뭐 했어? 대부분 10번 했던 얘기죠. 여러분들요 거기다 적어주세요. Multiple 옆에다가 various요. 그 다음에 numerous 좀 적어주세요. 됐나요? Multiple 또 뭐가 된다고요? Various numerous가 나오죠. 여러분들 이게 다 어떤 의미야? 다수의, 다양한 이런 얘기죠. 그럼 multiple, various, numerous 하면 무슨 명사 나와 있어?
복수 명사 나오는데 지원자 version이라고 나오는데 지원자 심화라고 있다는 얘기죠. 그래서 절대로 심화는 안 돼. numerous, various, multiple 다음에 복수 명사. 자, 여기 보니까 뭐가 나왔습니까? Emporium Museum. 여기 박물관에서 3차원의 어떤 버전? 시드니의 고층 건물인데 그걸 갖다가 여러분들 박물관에 전시하겠어? 아니잖아. 어떤 버전? 바로 축소 버전, 미니어처 버전을 갖다가 하겠죠. 왜? 그 큰 건물을 어떻게 여러분들 뮤지엄에 하겠습니까? 그래서 여러분들 축소 버전 뭐 된다? 미니어처 버전, 정답 D번 되겠다. 이런 얘기죠. 됐습니까? 32번의 정답 D번. 절대로 C번 하지 말라. 이런 얘기죠. 자, 그다음에 33번 갑니다. 33번도 잘 모르는 학생은 그냥 meteorologist, 여기 일기예보 하는 사람, 기상학자를 갖다 meteorologist라고 얘기를 하죠. 그리고 뭔가 날씨가 나오니까 자기온차, atmosphere, 대기가 들어가니까 자기온차 A번 합니다. 그건 네 생각이고, 그죠? 여기는 뭐가 됐습니까? 이 기상학자에 따르면 내일 비는요, 뭐죠? 따라 나온다는 얘기야. 뭐 4일 정도 연속해서 날씨가 맑은 다음에 비가 온다는 얘기죠. 연속해서 4일 동안 연속적인, 뭐가 됐습니까? consecutive. consecutive 몇 번 되겠다? 정답 C번 됩니다. 요것도 작년에 상반기 이맘때쯤에 출제됐다. consecutive 연속적인 정답 C번 되겠다. 이런 얘기죠. 그 다음에 지금 나오는 단어가 나름대로 고도점 900이나 850 이상을 넘보는데 지금 나온 단어가 굉장히 생소하다? 네 어휘 엄청 짜치는 거다. 그래서 우리가 오늘 어휘집을 나눠드리는 거죠. 그죠? 그래서 좀 억지였나요? 자, 어휘집을 나눠주니까 그거 보고 특히 요거는 이제 정리된 거니까 보고 이런 얘기죠. 지금 단어가 엄청 지금 총체적 난국이야. 지금 문법도 안 된다, 어휘도 안 되고 뭐 독해도 안 되고 총체적 난국이지, 그렇죠? 일단 5, 6만 좀 잘하세요. 그죠? 근데 학생들 벌써 답은 알고 있어. 선생님 저는 왜 어휘가 안 될까요? 네가 안 해요, 그죠? 외워야 돼. 그래서 기본적으로 외워야 돼. 자, 정답 몇 번 되겠다? C번 되겠다. 이런 얘기죠. 자, 가보죠. 34번 가봅니다. 자, 34번에 정답 몇 번 했어요? 또 A번 하면 안 되죠. 내가 아까 뭐라고 그랬어요? Various, 뭐, Multiple 이런 것들이 나오면 뭐가 된다? 복수명사 나오는데 한 지 얼마 안 됐는데 또 A번 하고 있죠. 제가 몇 번 되겠습니까? 바로 Rigorous가 되겠죠. 혹독한, 엄격한 프로그램 갖다가 실행하다 할 때 Rigorous. 그래서 여러분들 안 틀릴 것 같지만 의외로 많이 틀려. Multiple, Various, Numerous 다음에 복수명사. 여기는 프로그램 나왔기 때문에 A번 하면 안 된다. 그래서 엄격하고 혹독한 프로그램 갖다가 여주 실행하다. 정답 B번 되겠죠. 자, 그 다음에 35번 들어갑니다. 35번도 여러분들 학생들 A라는 경우가 굉장히 많은데요. Complementary가 무료 의란 뜻이 있어. 여기 보면 약간 뭔가 무료로 주고 혜택을 준다는 개념인데 요거는 수거적인 표현이죠. 자, 뭐가 된다고요? Be exempt from. Be exempt from. 면제되다. Be exempt from. 면제되다. 정답 몇 번 되겠다? C번. 그래서 오늘 피트니스 센터에 등록하는 사람들은요. 바로 이 뭐죠? 멤버십 피가 면제되다. 정답 C번 되겠습니다. 되나요? 오늘 하는 건 집에 가셔서 궁합으로 외워서 Be exempt from. Competitive salary. 이런 식으로 같이 외우십니다. 정답 C번. 36번 가보죠. 36번도 고지고대로 해석하다 뭐한다? A번 하기 참 쉬운 문제죠. 저 비동사, 부사, 미션 자리가 형용사나 분사가 들어왔는데 대부분 학생들 보니까 뭐예요? 백그라운드가 자기욕구를 갖췄다 라고 해서 우리나라는 되죠. 근데 자기욕구를 갖춘 거는 사람이 자기욕구를 갖췄다 그러지 백그라운드가 자기욕구를 갖췄다는 얘기는 안 해요. 용해서 정답 뭐 된다? 백그라운드가 굉장히 인상적이어서 이런 얘기죠. 정답 뭐 된다? impressive. 그런 정답 B번 되겠습니다. 그래서 평소에 문장 보실 때 궁합을 봐봐. 아 얘는 이런 거랑 잘 쓰이는구나. 그래서 궁합을 잘 보셔야지 어휘 같은 거 잘 볼 수 있어요. 36번의 정답 B번 됩니다. 37번 갑니다. 37번은 이제 아까 얘기했던 우리 파트 7에서 독해에서 이제 동의어 문제가 되겠죠. 자, 동의어 문제는 사실상 까놓고 얘기라면 솔직히 마지막이 잘 이루어지는 거예요. 자기가 어느 정도 동의어 문제 중에서 몇 가지는 이제 그대로 나온 동의어가 있거든요. 그걸 하면 되지만 문장 안에서 여러분들 문맥을 보시면서 하시는 게 있는데 그거는 좀 어려운 문제는 진짜 어렵습니다. 그래서 어느 정도 높은 단계 레벨의 이상이 아니면 동의어 문제는 많이 틀린 거거든요. 여기 37번의 정답은 resign이죠. 자, 정답은 몇 번입니까? 학생들이 B를 많이 하는데 resign과 retire는 틀려. resign은 뭐야? 사임하는 거야. retire는 뭡니까? 은퇴하는 거죠. 여러분들 사임과 은퇴는 좀 틀리잖아. 사임은 네가 뭐 아니꼽다 하기 싫어 그러면 그냥 이제 뭐야 나오면 되는 거고요. retire는 이제 나이가 돼서 은퇴하는 거잖아요. 그러니까 여기 resign과 같은 말이 뭐 있어요? 사임한다, 그만둔다, 회사를 떠난다, 그 포지션을 떠난다. 뭐가 됐습니까? leave가 들어간 정답 C번 되겠습니다. 자, 그 다음에 이제 terminate 같은 경우는 어떤 고용기간, 고용이 이제 종료가 될 때 우리가 terminate라는 동사를 쓰는 거거든요. 자, 어쨌든 그래서 37번의 정답보다 resign, 그 회사를 떠난다, 그 자리를 떠난다, 직책을 떠난다, leave가 들어간 정답 C번 되겠죠. 자, 그 다음에 이제 38번 갑니다. 38번은 뭐예요? lessen 이라고 해서 뭐가 됐습니까? 이게 줄어든다는 얘기죠. 뒤에 보니까 뭐예요? traffic congestion, 교통체증이 뭐 된다? 줄어든다, 뭐 감소하다 이런 얘기죠. 정답 몇 번 되겠습니까? B번 되겠다 이런 얘기죠. 슈랭크도 줄어들지만 이건 뭐야? 어떤 예를 들어서 만약에 바지를 빨았는데 그게 잘못 빨아가지고 어떻게 된다? 이게
축소되거나 이게 바로 슈링크가 되겠죠. 줄어드는 거. 어떤 부피가 줄어든 게 슈링크가 되겠고요. 여기는 교통 체증이 인지 범위가 감소하는 것과 리듀스가 되는 정답 몇 번? B번 되겠다. 이런 얘기죠. 자, 그 다음에 여러분들 39번 갑니다. Retain도 예전에 한번 출제됐었어요. Retain이 뭐예요? 간직하다, 보관하다죠. 그래서 뭡니까? 이 다른 파일을 갖다가 보다 간직하다, 보관하다, 뭡니까? Keep. 드라마 몇 번 되겠다? 정답 A번 되겠다. 이렇게 보시면 될 것 같아요. 자, 그럼 이제 40번 들어가 보죠. 40번은 여러분들 정부라는 government인데 정부가 뭐야? 뭐 그 당국이라고 해서 authority. authority가 있는데 당국이란 뜻이 있거든요. 뭐 지역 당국이다. 뭐 local authority라고 해서 government라는 정답은요. D번 되겠다. 이렇게 보시면 됩니다. 자, 그럼 이제 41번부터는 이제 동의어 문제가 되겠죠. 동의어. 나머지 셋은 똑같은데 하나가 틀린 겁니다. 자, 그럼 답을 불러볼까요? 41번의 정답은 몇 번입니까? 여러분들요, A번, 뭡니까? 이거 자금이란 뜻이고, allowance도 뭐 용돈이란 뜻도 있죠? 그 다음 D번은 뭡니까? 보조금입니다. 그러니까 A번, B번, D번은 뭐예요? 어떤 돈과 관련된 거죠? 됐습니까? 근데 clarification 뭐야? 명확성이라든가 이런 다른 단어니까 뭐랜다? clarification. 정답 C번이 나머지 단어랑 틀리다. 그 다음 42번 들어갑니다. 요거는 한번 출제된 적이 있는 것 같은데요? 자, 여러분들 A번, 자, 정답 몇 번입니까? B번 되겠죠? A번과 C번과 D번은 다 뜻이 뭐야? 참다, 견디다죠. 자, 거기 하나 더 적어주세요. withstand. withstand. 요게 염들려. 파트 5에 출제된 적 있습니다. withstand. 자, 참다, 견디다 할 때 tolerate, endure, probe, withstand가 이제 염들 참다, 견디다고. B번의 extinguish는 뭐야? 불을 끄는 게 extinguish가 되겠죠. 됐습니까? 자, 다른 단어는 바로 B번 되겠습니다. 자, 그 다음 43번 가보죠. 43번은 뭐가 되겠습니까? 정답은요. A번, C번, D번은 뭐야? 뭔가 꾸준하고 이런 얘기지만 염들 imminent는 뭐야? 임박한. 뭐 절박한, 이게 바로 이미넌트가 되겠죠. 이미넌트는 답으로 처리된 적은 한 번도 없지만 우리가 오답으로 되는 보기에서 자주 등장하는 단어이기 때문에 알아두면 아마 좋을 거라는 얘기죠. 그래서 A번, C번은 뭐다? 다 뭔가 꾸준한, 뭐죠? 일관된, 뭐 그런 얘기죠. 정답 B번. 44번 들어갑니다. 여기서 정답 몇 번이죠? B번, C번, D번은 뭔가 무기력하고 약하고 이런 얘기죠. 그런데 정답 몇 번? 불행을 나타내는 뭐다? unlucky가 되겠습니다. 특히 D번을 좀 조심하세요. be vulnerable to라고 해서 뭐뭐에 취약하다라는 게 작년에 출제했던 어입니다. be vulnerable to라고 해서 뭐에 취약하다. 그래서 여기 44번의 정답 몇 번이다? A번 되겠다. 보시면 되겠죠. 자, 됐으면 이제 45번 들어갑니다. 45번은 여러분들 정답 몇 번이라고요? A번 되겠죠. B번, C번, D번은 뭐야? 나눠지지 않고. 여러분들 C번의 여러분들 발음 어떻게 하죠? C번은요? Unanimous 아니지? Unanimous. Unanimous. 만장일치죠. 그러니까 B번, C번, D번 뭐야? 나눠지지 않고 합하다, 만장일치다, 뭔가 합한 의미인데 A번은 뭐야? 개별적인 의미니까 정답 A번 되겠습니다. 그 다음 46번의 정답은 몇 번 된다고요? C번 되겠죠. Contingent, Reliant, Dependent은 어디에 의지하고, 그죠? 그런 의미가 되는데 Partial은 뭐죠? 부분의 이런 얘기니까 정답 C번 되겠습니다. 자, 그 다음 47번 가보죠. 47번의 정답 몇 번이라고요? 예, B번 되겠죠. A번, C번, D번 뭡니까? 뭔가 상당하고, 뭐 괄목할 만하고, 주목할 만한 이런 얘기죠. 상당한, 뭐 주목할 만한 이러지만 true라는 건 사실 이런 얘기니까 B번은 틀린 거죠. 그래서 A번, C번, D번이 동일한 거. 뭐 상당하고, 뭐 주목할 만하고, 괄목할 만한. 그 다음 48번 들어갑니다. 48번의 정답 몇 번이다? B번 되겠죠. A번, C번, D번은 뭔가 시작하다, 뭐 착수하다. 특히 commence란 단어 좀 조심하세요. 요 단어가 또 작년에 출제했던 단어죠. commence. 요것도 우리 스타토이가 쓰는 단어장에 나와 있는다는데 우리가 작년에 출제했던 단어 다 아셔야 돼. 그래서 오늘 나머지는 시작하지만 B번은 이제 끝나는 거. 정답 B번 되겠죠. 자, 마지막 두 문제입니다. 49번, 50번인데 정답 몇 번 되겠다? 바로 C번 되겠죠. A번, B번, D번은 뭔가 실행하다, 시행하다 개념이죠. C번은 뭐가 됐습니까? 무너뜨리는 거죠. 정답 몇 번이다? C번 되겠습니다. 그 다음에 이제 50번으로 가볼까요? 50번은 염들 정답 몇 번이다? C번 되겠죠. A번, B번, D번이 뭐야? 다 할당하고 나눠주는 건데 C번의 alleviate는 뭐야? 뭔가를 경감하고 덜어주는 게 뭐가 됐습니까? 바로 alleviate가 되겠죠. 그래서 50번의 정답 몇 번? C번 되겠습니다. 그래서 어휘 문제를 좀 보셨는데 결론은 이거야. 동사면 어떻게 된다? 자동사일까? 타동사일까? 몇 형식일까? 명사는요? 가사일까? 불가사일까? 형용사 분사 문제 어떻게 된다? 형용사적일까? 분사적일까? 부사는요? 완전한 문장 뒷자리는 동사를 꾸민다. 전인사 접수한 네가 외워야 되고요. 자, 그러면 작은 책자 보시면서 저랑 중요한 거 찍고 오늘 시간 마무리 짓도록 하겠습니다. 자, 작은 책자 가보도록 하죠. 그 문제는 집에 가셔서 궁합으로 하이라이트 치시면서 외우셔야 될 것 같아요. 자, 페이지 번호가 없는 관계로 출제 포인트 1, 뭐 출제 포인트 2 이런 식으로 나갈 테니까 잘 보십니다.
되나요? 책자 편집절 출제 키포인트 1 들어갑니다. 자, 거기 보시면 1에 아까 있었죠? 동사에서 중요한 건 자동사일까? 타동사일까? 조심하라 그랬습니다. 그래서 여러분들 거기 첫 번째 박스에 보시면 어드레스가 나오죠. 어드레스요. 어드레스랑 공허히 많은 명사 집에 가서 좀 외우시고요. 컨설트라든가 어썸이라는 동사도 좀 알아둡니다. 어썸도 작년에 출제됐었거든요. 그래서 여기 박스에 있는 거는 궁합으로 같이 외우시는 거 부탁드리고요. 자, 그 다음에 2번 들어갑니다. 2번에 여러분들 2015년 추세가 바로 1번 박스입니다. 목적어 다음에 목적격 보로 투명사 가지는 거. 자, 여러분들 1월 달에 나왔던 토익 시험 문제는 expect 동그라미 한번 쳐볼게요. 그 다음에 2월 달에 나왔던 토익 문제는 encourage가 나왔습니다. 여타 다른 동사들도 나올 가능성이 많으니까 외우시고요. 작년에 2014년 추세는 바로 to 정사를 목적으로 취하는 동사가 많이 나왔어요. strive to, aim to, intend to라고 해서 요 동사가 여러분들요 작년에 출제됐고 올해 출제는 바로 to 정사를 목적격 보는 동사가 많이 출제된다. 그 다음에 여러분들 2번에 2번 봅니다. 바로 inform, 또 뭐, notify, 또 뭐, assure 이런 동사, advise 뭐다? 목적어 다음에 of나 대신 나오죠. 그 다음에 이 아이가 수동태가 뭐 된다? be informed, be informed 이라고 해서 들어간다 보시면 되겠습니다. 되나요? 3번 들어갑니다. 헬프가 지난 2월 달에 나왔었거든요. 헬프 오용시설에서 목적어 다음에 to 부정사 아니면 동사원형 들어간 거 있죠. 요게 이제 지난달에 출제됐으니까 여러분들 좀 아시면 될 것 같고요. 그 다음에 3 들어갑니다. 수동태. 수동태에서 여러분들 BPP 다음에 전치사. 아무것도 아니고 부사가 나오는데 특히 매달마다 출제하는 게 BPP 부사리. BP 부사리가 매달 출제되니까 그거는 미주 쳐놨다가 혹시 내일 시험에 나온 BPP 부사리 그냥 찍으시면 돼요. 그 다음 BPP 다음에 여러분들 명사 못 나오지만 나온 경우가 사용식과 오용식이라고 했거든요. 아까 특히 눈여겨봐야 오용식 동사가 consider name이라는 동사가 있었습니다. 기억나죠? consider name. 그 다음에 그 밑에 4번은 2015년, 2014년 나왔던 여러분들요. 토익 문제 어휘 정답이니까 집에서 한번 정도 읽어보시면 될 것 같아요. 자, 그 다음에 출제 포인트 2로 갑니다. 명사 어휘. 명사에서 가장 중요한 어휘 문제는 뭐다? 가산일까? 불가산일까? 기본적으로 제가 암기를 좀 부탁드린다고 했습니다. 그래서 1번이 가산 명사, 불가산 명사 구분해놨으니까 읽어보시면 되고 특히 2번. 혼동하기 쉬운 명사라고 해서 attendant, attendance, attention, attend이라는 단어 있죠? 그 구분을 좀 하셔야 되니까 좀 집에서 좀 암기를 부탁드립니다. 그 다음 복합명사는 1년에 한 문제 내지 두 문제 정도 나오는데요. 그렇게 자주 나오는 형태는 아니니까 그냥 거기 단어 보시면서 암기를 좀 부탁드리고 특히 4번은 작년에 추세가 ING로 끝나는 widening, photocopying 이 작년에 출제했다는 걸 제가 적어놨고요. 그 다음 2015년에 나왔던 출제 어휘 testimonial 요게 2월 8일에 나왔던 시험인데 학생들 의외로 많이 틀렸거든요. 추천글이라든가 상품편을 갖다 testimonial 요 단어 학생 많이 틀렸으니까 혹시 모르는 분은 보시고 또 지난 2월 28일에 나왔던 setback 50번의 문제에 setback이라는 단어도 학생을 많이 틀렸습니다. 그래서 그런 거 같이 읽혀주시면 될 것 같아요. 자, 그 다음에 키포인트 3 들어갑니다. 형용사랑 부사랑 같이 묶어놨는데 특히 형용사 1번 들어갑니다. 그 중에서 여러분들 형용사 분사 비교한 거 1번에 2번 갑니다. 여러분들 extensive, extended 형용사랑 분사랑 써면 형용사 얘기지만 작년 같은 경우는 extended 연장된 마감이라고 해서 분사형인 extended가 답이었고요. deducted라고 해서 공제된 깐이라고 해서 디덕티드가 또 답으로 작년에 출제됐고요. 그 다음에 be honorable이 아니라 be honored가 또 작년에 출제됐습니다. 그래서 형용사가 분사가 답인 경우가 작년에 대세였기 때문에 좀 읽어두시고요. 그 다음에 그 밑에 보시면 접속 부사가 나와 있을까요? 접속 부사. 접속 부사 특히 otherwise 있죠. 우리가 지난달에 그렇지 않으면 otherwise가 출제됐으니까 그것도 좀 눈여겨보시면서 종류를 외우셔야 될 것 같고요. 그 다음 otherwise는 특히 밑에서 두 번째 우리 otherwise 제가 세 가지만 정리해드렸거든요. 그 중에서 작년에 났던 시험은 1번 unless otherwise indicated unless otherwise mentioned가 나오는데 특히 otherwise 동그라미 그 otherwise 어디로 빠질 수가 있다? 뒤로도 빠질 수가 있다 그랬죠. 어떻게? unless indicated otherwise unless mentioned otherwise 그래서 otherwise가 뒤로 빠진다. 그거 우리 아까 지금 문제 풀어보셨고요. 그 다음 밑에 들어갑니다. 제일 밑에 보니까 여러분들 recently는 무슨 시제? 과거 뭐다? 현재랑 잘 쓴다. 그 다음에 여러분들 finally랑 잘 쓴 게 뭐다? after나 following이다. 그게 문제 풀어보셨고요. 그 다음에 currently, presently 이런 거 뭐다? 현재 혹은 현재 진행과 잘 쓰는 부사기 때문에 같이 외우시면 좋겠다 이런 얘기죠. 자, 그 다음에 옆에 출제 포인트 4 들어갑니다. 키 포인트 4를 보시면 특히 거기 중간에 박스 크다랗게 있죠. 요거는 여러분들 따로 외우시는데 특히 제가 회색으로 칠한 거 있죠. Notwithstanding 요 같은 거 여러분들 아까 문제 풀어보셨고 특히 뭐니 뭐니 해도 시험에 잘 나온 게 by와 until 문제가 잘 나오거든요. 그래서 by와 until이 언제 언제까지인데 거기 한번 보세요. 그 박스의 한 세 번째 줄을 보니까 by는 뭐다? 완료의 개념일 때. until은 뭐가 됐습니까? 계속과 지속의 개념일 때 until을 쓴다는 거 자주 출제되니까 좀 보셨으면 좋겠고요. 그 다음 given. 아까 오늘 시험 문제 풀어보셨죠? 그 다음에 밑에 있는 regarding 또 뭐 concerning 또 뭐 pertaining to. pertaining to가 작년 1월, 아 작년이고 올해 1월 달에 출제됐다. 그 다음 on top of도 재작년에 출제됐으니까 잘 봐라 이런 얘기죠.
그 다음 접속 부사는 또 적어놨으니까 종류는 여러분들 좀 외우셔야 될것 같습니다. 그렇게요. 자, 그럼 이제 뒤에는 뭐가 됐습니까? 예, 나름대로 제가 중요하다고 생각할 때는 어휘를 모아놨으니까 집에 가실 때 뭐 지하철이나 버스 안에서 읽어보시거나 내일 이렇게 읽어보시면 될 것 같아요. 자, 어쨌든 그래서 오늘 굉장히 소중한 시간 내주셔서 감사하고요. 요 어휘집 잘 보시고 내일 시험 다 대박났으면 좋겠습니다. 그리고 혹시나 만약에 스타토익 다음 달에 뭐 수강 문제에 대해서 궁금하신 분은 예, 저 남으시면 어떻게나 캐리 선생님과 저가 예, 상담해 드리도록 하겠습니다. 오늘 수고 많으셨고요. 설문조사지가 있어야지 나가실 때 우리가 어휘지를 받을 수가 있거든요. 그래서 그 설문조사지를 보여주면 되겠습니다. 어제 오늘 수고 많으셨고 내일 시험 대박나시기 바랍니다. 수고하셨습니다. 네.